إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. السلام عليكم ورحمة الله وبركاته. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިރޭ މި ބޭއްވޭ ބައްދަލުވުމަކީ ވެސް ޖަމްޢިއްޔަތުއްސަލަފްގެ ފަރާތުން ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްތަކުގަ އިސްލާމީ ޢަޤީދާ، އިސްލާމީ ޞައްޙަ ޢަޤީދާ ވަރުގަދަ ކުރުމަށްޓަކާ މަޢުލޫމާތު ދިނުމާ، އެބައިމީހުންގެ ދީނުގެ ތަފާތު ޙުކުމްތައް ބަޔާންކޮށްދިނުމަށްޓަކާ ބޭއްވޭ ނަޞޭޙަތް ދިނުމުގެ ޖަލްސާތަކު ތެރެއިން ޖަލްސާއެއް. މިރޭގެ މައުޟޫޢު ތިޔަބޭފުޅުންނަށް އޮޅިވަޑައިގެން ނުވާނެ ފަދައިން މިރޭގެ މައުޟޫޢު ތިޔަބޭފުޅުންނަށް މިހާރު ފެންނަމުން އެދަނީ. އާދަޔާ ޚިލާފު ގޮތަކަށް އެހެން ރޭތަކާ ޚިލާފަށް މައުޟޫޢު އަޅުގަނޑުމެންގެ ތެރޭގަ އެހާ ފާޅުގޮތެއްގަ ފެނުނުއިރުގަ، ޙަޤީޤަތުގަ ވެސް މައުޟޫޢަކީ ހަމަ އެހާ ފާޅުގޮތެއްގަ ފެންނަ ފަދަ ބޮޑު މައުޟޫޢެއް. މައުޟޫޢުގެ ބޮޑުކަމުން އަސްލު ލަފްޒު ބޭނުން ކުރުމަކީ ބައެއް ހިސާބުތަކުގަ ބައެއް މީހުން ބިރުގަންނަ ކަމެއް ކަމުގަ ވެސް ވެފައިވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، ޙަރާމް ކުރައްވާފައިވާ ޒިނޭ، އެ ލަފްޒު ބޭނުން ކުރުމަކީ ބައެއް މުޖްތަމަޢުތަކުގަ ބިރުގަންނަ ކަމަކަށް ވެފައިވޭ. އެގޮތުން ބައެއް އިސްލާމީ ޤައުމުތަކުގަ އެބައިމީހުންގެ ޤާނޫނު އަސާސީން ޒިނޭ މި ލަފްޒު ކަނޑާލާ ޖިމާޢަށް ބަދަލުކޮށްފައިވޭ. މީ އަޅުގަނޑުމެންނަށް އިވެމުން އަންނަ ވާހަކަތައް. އަދި އިސްލާމީ މުޖްތަމަޢުތަކު ތެރޭގަ ޒަމާނުއްސުރެ ޒިނޭގެ ޙަރާމް ވާހަކަޔާ، އެއީ ބޮޑު ފާފައެއްކަމުގެ ވާހަކަ ހުކުރު ހުތުބާތަކާ އަދިވެސް ބައެއް ދީނީ ނަޞޭޙަތްތަކުގަ އިވެމުންދޭ. އެހެން ނަމަވެސް، އެއީ މާބޮޑަށް އަޅާލެވޭ ކަމެއްކަމުގަ ނުވޭ. މީސްތަކުން ޙަޤީޤަތުގަ އެކަމުގެ މައްޗަށް ބިރުގަންނަންވީ ވަރަށް ބިރުގަތުމެއްނެތި އެބައިމީހުން އެކަމުގެ ތެރެއަށް ދަނީ ވަދެގަނެގެން، އެ ބޮޑު ފާފާގެ ތެރެއަށް ވަދެ ޣަރަޤުވެގެން. އެހެންކަމުން ޖަމްޢިއްޔަތުއްސަލަފް މިފަދަ ޒަމާނެއްގަ، މިފަދަ ބިރުވެރިކަމުން ފުރިފައިވާ ޒަމާނެއްގަ ތެދުވަން ލިބުނު ހިނދު، ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އިސްލާމް ދީނުގަ މި ބޮޑު ފާފާގެ ބޮޑުކަން ބަޔާންވެފައިވާ މިންވަރާ، މިކަމުގެ ޙުދޫދާ ޙައްދުތަކާ، އަދި މިކަމުގެ ޢަޛާބާ، އަދިވެސް މިކަމާ ގުޅުން ހުރި އެކިއެކި ވާހަކަތައް ފުރިހަމަ ގޮތުގަ ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ބަޔާންކޮށްދިނުމަށްޓަކާ މިރޭ ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އާދެ، މިރޭ ތިޔަބޭފުޅުންނަށް މި މައުޟޫގަ ފުރިހަމަ މަޢުލޫމާތުކޮޅެއް ދެއްވާ، އިސްލާމް ދީނުގެ ޙުކުމްތައް ބަޔާންކޮށްދެއްވާނީ ފަޟީލަތުއްޝައިޚުލް އުސްތާޛް މުޙައްމަދު ނަޝީދު އާދަމް. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ފަޟީލަތުއްޝައިޚުގެ އަރިހުން ތިޔަބޭފުޅުންނަށް މަޢުލޫމާތުކޮޅެއް ހުށަހަޅައިދިނުމަށް އެދެން. السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ، ولا تقربوا الزنا، ތިބާ މީހުން ޒިނޭއާ ގާތް ނުވާށޭ، ޒިނޭއާ ކާރިވެސް ނުވާށޭ. އަދި ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިނޭ ކުރުން އަޅުގަނޑުމެންގެ މައްޗަށް ޙަރާމް ކުރައްވާފަ، އަދި އޭގެ އިތުރަށް ޒިނޭއާ ކާރިވުން ވެސް ވަނީ ޙަރާމް ކުރައްވާފަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ޒިނޭއާ ގާތް ނުވާށޭ، ޒިނޭއާ ކާރިއަށް ވެސް ނުދާށޭ. ولا تقربوا الزنا. ދެން އޭގެ ފަހުގަ މި އަންގަވަނީ އޭގެ ސަބަބު، إنه كان فاحشة وساء سبيلا. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޚަބަރު ދެއްވަނީ އެއީ ހުތުރުކަން ބޮޑުވެގެންވާ ފާފައެކޭ، ފާޙިޝާއެކޭ. އަދި އަޅުގަނޑުމެންނަށް އެ ބަޔާންކޮށްދެއްވަނީ އިތުރަށް އެއީ ގޮތެއްގެ ގޮތުން ނުވަތަ މަގެއްގެ ގޮތުން އެކަންތައް ނުބައިވެގެންވާ ކަމެކޭ. އަދި އެހެންވީމަ، ޒިނޭ ކުރާ މީހުންނަށް ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢުޤޫބާތެއް ވެސް ކަނޑައަޅުއްވާފަ. އަދި މުޙްޞަނުންނާ މުޙްޞަން ނޫން މީހުން މިކަމުގަ ވަނީ ތަފާތު ކުރައްވާފަ. އަދި ޤާނޫނީ ގޮތުން އެއީ ވަޟުޢީ ޤާނޫނު ކަމަށް ވިޔަސް، ސަމާވީ ޤާނޫނު ކަމަށް ވިޔަސް، އެއްވެސް ޤާނޫނެއް ހިފެހެއްޓިފައެއް ނޯންނާނެ. އެ ޤާނޫނަކަށް ބޯ ލެނބެވުމަކުންނެއް މި ބިމުގަ ނުދާނެ. އެ ޤާނޫނާ ޚިލާފްވާ މީހުންނަށް އަދަބު ޢުޤޫބާތް ނުދެވޭ ކަމުގަ ވާނަމަ. އެހެންވީމަ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިނޭގެ މައްޗަށް ޢުޤޫބާތެއް ވަނީ އެކަށައަޅުއްވާ ކަނޑައަޅުއްވާފަ. އަދި މި ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ބޯ ލެނބެވެމުން ދާނީ އެ ޢުޤޫބާތް ތަންފީޛު ކުރެވެމުން ދާނަމަ. މި ޢުޤޫބާތް ތަންފީޛު ކުރުމުގަ އަޅުގަނޑުމެން އިހްމާލު ވެއްޖެނަމަ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުންތަކަށް ޚިލާފްވެ، އެ އެންގެވުންތަކަށް އުރެދޭ މީހުން އަޅުގަނޑުމެންގެ ތެރެއިން އުފެދޭނެ، އެފަދަ މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ ފެތުރެމުން ދާނެ. އެހެންވީމަ، މީގެ 50އަކަށް 60އަކަށް އަހަރު ކުރީގަ ފަޟީލަތުއް ޝޭޚް ޢަބްދުލް ޤާދިރު ޢައުދާ، މިޞްރުގެ ޤާނޫނީ ޢިލްމުވެރިއެއް، މިޞްރުގެ ޤާޟީކަން ކުރެއްވި ބޭފުޅެއް، އޭނައަކީ ޙަޤީޤަތުގަ ވަޟުޢީ ޤާނޫނު ކިޔަވާ ވިދާޅުވެގެން ހުންނެވި ބޭފުޅެއް. ދެން އޭގެ ފަހުގަ އޭނަ އަމިއްލަފުޅަށް އިސްލާމީ ޝަރީޢާ ކިޔަވާ ވިދާޅުވި. އަދި އޭނަ ވިދާޅުވާ ގޮތުގަ، އަދި މީގެ 60އަކަށް އަހަރު ކުރީގަ ލިޔުއްވި ފޮތުގަ، القانون الجنائي، އޭގަ ވިދާޅުވަނީ މީގެ، އަދި އޭނަ އެ ފޮތް ލިޔުއްވުމުގެ 50އަކަށް 60އަކަށް އަހަރު ކުރީގަ މީހުން އިސްލާމީ ޝަރީޢަތުގަ އައިސްފާ މިވާ ޙައްދުތަކަށް އަރައެއް ނުގަނޭ. އެ ޙައްދުތަކަށް އަރާގަތުމުން އެމީހުން ވަރަށް ބޮޑަށް ޖެހިލުންވޭ. އެފަދަ ޙައްދެއް ކަނޑައެޅިފާ ކުށެއް އެމީހުންގެ ތެރޭގަ ހިނގާނަމަ، އެކަން ހިނގަނީ ވަރަށް މަދުން އެކަހެރި ގޮތެއްގައި. އަދި މީގެ 60އަކަށް އަހަރު ކުރީގަ، މާނައަކީ އޭނަ އެ ފޮތް ލިޔުއްވުމުގެ 60އަކަށް އަހަރު ކުރީގަ. އަދި އޭގެ 60އަކަށް އަހަރު ކުރީގަވެސް ޙަޤީޤަތުގަ މި ޢުޤޫބާތްތަކެއް ތަންފީޛެއް ނުކުރެވޭ. ދެން އޭނަ އޭގެ ސަބަބު ބަޔާންކޮށްދެއްވަނީ. އެއީ، އޭނަ އެ ފޮތް ލިޔުއްވުމުގެ 60އަކަށް އަހަރު ކުރީގަ އެ މީހުން ތިބީ ޢުޤޫބާތްތައް ތަންފީޛު ކުރެވުނު ދުވަސްވަރާ ވަރަށް ގާތުގަ. އެމަ އެމީހުންގެ ޟަމީރުގަ، އެމީހުންގެ ހިތްތަކުގަ އެއްކަލަ ޢުޤޫބާތްތައް ތަންފީޛު ކުރެވުނު ހަނދާންތައް ހަރުލާ އެބަހުރި. އެއިން ކޮންމެ ވަކި މީހެއްގެ، ކޮންމެ ވަކިވަކި ފަރުދަކަށް އެ ޢުޤޫބާތްތައް ތަންފީޛު ކުރެވުނު ތަން ފެނިފާނެ ކަމުގަ ވިޔަސް، މި އުއްމަތުގެ ޟަމީރުގަ، މި ކަލެކްޓިވް މެމޮރީގަ އެބައޮތް ހަރުލާފަ، އިސްލާމް ދީނުގަ މި ކުށްތަކަށް، މި ޖަރީމާތަކަށް މިވެނި ޢުޤޫބާތްތަކެއް ކަނޑައެޅިފާވޭ. އެހެންމަ އެއްކަލަ ޢުޤޫބާތްތައް ތަންފީޛު ކުރަމުން ދިޔަ ދުވަސްވަރާ، އެމީހުން މިތިބި ދުވަސްވަރާ ހުރި ގާތްކަމެއްގެ ސަބަބުން، އެމީސްމީހުން އެ ޢުޤޫބާތްތަކަށް އަރާގަންނަން ޖެހިލުންވޭ. އަދި ދެން އެއްކަލަ ޢުޤޫބާތްތައް ތަންފީޛު ކުރަމުން ދިޔަ ދުވަސްވަރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަށައަޅުއްވާ، އަދި އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަވާ، އެ ޙައްދުތަކެއް ޤާއިމް ކުރުމަށް އަމުރު ކުރައްވާފަވާ ޙައްދުތައް އަޅުގަނޑުމެން އިހްމާލު ކޮށްލި. އޭގެ ފަހުގަ އަދި އެއްކަލަ ޙައްދުތައް ތަންފީޛު ކުރެވުނު ދުވަސްވަރާ އަޅުގަނޑުމެންނާ މިދަނީ ދުރަށް. ދުރަށް ދިޔަ ވަރަކަށް ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މި ޙައްދުތަކާ ބެހޭގޮތުން އުރެދެމުންދާ މީހުން ގިނަވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވާޖިބަކީ އަބަދުވެސް އަޅުގަނޑުމެން އަމިއްލަޔަށް ވެވެން އޮތް މިންވަރަކުން، ކުރެވެން އޮތް ފެންވަރަކުން، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތައް އަޅުގަނޑުމެން ތަންފީޛު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢާ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް ތަޠްބީޤު ކުރުން. އެކަން ކުރުމަށްޓަކާ އަބަދުވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހެނީ، އަދި ހަނދާން އާ ކޮށްކޮށް ތިބެން ޖެހެނީ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުންތައް. އަދި މި އެންގެވުންތަކުގެ ތެރެއިން ޒިނޭއާ ބެހޭގޮތުން އައިސްފަވާ އެންގެވުންތަކަށް ބަލާއިރުގަ ވިސްނާވަޑައިގަންނަވާ، ޒިނޭ ކުރާ މީހުންނަށް އޮތް ޙައްދު، އެ ޢުޤޫބާތުގެ ވާހަކަ އެންގެވުމަށްފަހުގަ، އަދި ޒިނޭ ކުރާ މީހާ އޭނަ 100 އަތިފާރުން ޖެހުމަށް އެންގެވުމަށްފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އަޅުގަނޑުމެންނަށް މި ދެއްވާ އިރްޝާދު، އަދި މި އިރްޝާދުގެ މަތިން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، އަދި މީގެ އެބައޮތް ވަރަށް މުހިންމު ޕޮއިންޓްތަކެއް އަޅުގަނޑުމެން އެއާ މެދު ވިސްނަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، އަދި 100 އަތިފާރު ޒިނޭ ކުރާ އަންހެން މީހާޔާ އަދި ފިރިހެން މީހާ ގާގާ ޖެހުމަށް އެންގެވުމަށްފަހުގަ، ދެން މި އަންގަވަނީ، ولا تأخذكم بهما رأفة في دين الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ، އެބަހީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްދު ޤާއިމް ކުރުމުގަ، ތިބާ މީހުންގެ މައްޗަށް، އަދި އެދެމީހުންގެ މައްޗަށް ޙައްދު ޤާއިމު ކުރުމުގަ، ތިބާ މީހުންގެ މައްޗަށް އެދެމީހުންނަށް އޮންނަ އޯގާތެރިކަމެއް އައިސް ވެރިވިޔަ ނުދޭ ހުށިކަމެއް. އެއްކަލަ އަޅުގަނޑުމެން އެމީހުން ގާގާ ޖަހަން ޖެހޭ، ތަޅަން ޖެހޭ، 100 އެތިފަހަރު އެމީހުން ގާގާ ހަންމުށިން ނުވަތަ އެއްތެޔޮލަކުން ތަޅަން ޖެހޭ މީހުންނަށް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އޮންނަ އޯގާތެރިކަން އަޅުގަނޑުމެންގެ ހިތްތަކުގެ މައްޗަށް ވެރިވިޔަ ނުދޭށޭ، އަޅުގަނޑުމެންގެ ސިކުނޑިތަކުގެ މައްޗަށް ވެރިވިޔަ ނުދޭށޭ. އެ އޯގާތެރިކަން އައިސް އަޅުގަނޑުމެން ވަށާލާފަ މި ޙައްދު ޤާއިމް ކުރުމުން އަޅުގަނޑުމެންގެ ނަފްސްތައް މަނާ ކުރިޔަ ނުދޭށޭ. ولا تأخذكم بهما رأفة في دين الله. އާދެ، އެއީ ކޮން ޙާލަތެއްގަތޯ؟ إن كنتم تؤمنون بالله واليوم الآخر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އާޚިރަތް ދުވަހަށް ތިބާ މީހުން އީމާންވާ ކަމުގަ ވާނަމަ. އާދެ، އެއްކޮޅުގަ އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އާޚިރަތް ދުވަހަށް އަޅުގަނޑުމެން އީމާންވުން، އަނެއްކޮޅުގަ މިއޮތީ އާދެ، އެއްކަލަ ކުށްކޮށްފައިވާ ދެމީހުންނަށް އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭ އޯގާތެރިކަން. އެއްކަލަ އޯގާތެރިކަން އަޅުގަނޑުމެންގެ ހިތުގަ ބޮޑުވެގެން ގޮސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްދު ޤާއިމް ކުރުމުން މަނާވެއްޖެނަމަ، އޭގެ މާނަޔަކީ އާދެ އަޅުގަނޑުމެންގެ އީމާންކަން ނެތި އޭ ބުނުން އެކަށީގެންވޭ. އާދެ އަޅުގަނޑުމެންގެ އީމާންކަން އެކަށޭނަ މިންވަރަކަށް ނުދަނީ. އެހެންވެއްޖިއްޔާ، ކޮން މޫނަކާގެންތޯ އަޅުގަނޑުމެން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުކުރާނީ؟ އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަލާނގެ ރުހިވޮޑިގަތުން އެދޭނަމަ، އެކަލާނގެ ޙަޟްރަތުން ދިންނަވުން އަޅުގަނޑުމެން ބޭނުންނަމަ، އާޚިރަތް ދުވަހުގެ ނަޖާތާ ފަލާޙަށް އަޅުގަނޑުމެން އެދުންވެރިވާނަމަ، އެކަމަށް ދަހިވެތިވާނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާން، އާޚިރަތް ދުވަހަށް އީމާންވާން. ދެން މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ ކަމުގަ ވާނަމަ، އެކަލަ އަޅުގަނޑުމެންގެ އަޚަކާ އަދި އުޚްތަކާ މި ކުށްކޮށްފަ ވާއިރުގަ، އެ ދެ މީހުންނަށްޓަކާ އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިފައިވާ އޯގާތެރިކަން އަޅުގަނޑުމެން މި ޙައްދު ޤާއިމް ކުރުމުން އެއްގޮތަކަށްވެސް މަނާކުރިޔަ ދީގެންނެއް ނުވާނެ. އެހެންވީމަ، މިއަދުވެސް އަދި މާދަމާވެސް އަޅުގަނޑުމެން ސުވާލު ކުރަންވީ، އަޅުގަނޑުމެން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިނޭއާ ބެހޭގޮތުން މި ބާވާލެއްވި ޢުޤޫބާތް، އަދި އުޑުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމަށް ބާވާލައްވާފައިވާ މި ސަމާވީ ޢުޤޫބާތް، ޢަދުލުވެރި، އޭގެ ތެރޭގަ އިންސާފް އޭގެ އެންމެ މަތީ ދަރަޖައިން އެކުލެވިފައިވާ މި ޢުޤޫބާތް އަޅުގަނޑުމެން ތަންފީޛު ނުކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ސުވާލު ކުރަމާ ހިނގާ، ކިހާ މިންވަރަކަށްތޯ އަޅުގަނޑުމެން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވަނީ؟ ކިހާ ދަރަޖަޔަކަށްތޯ އަޅުގަނޑުމެން ޤަބޫލުކުރަނީ އާޚިރަތް ދުވަހެއް އަންނާނެ ކަމަށް؟ އެހެންވެއްޖިއްޔާ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ތިބި އެކަލާނގެ އަޅުން ކަމުގަ އަޅުގަނޑުމެން ވާކަމަށް އަޅުގަނޑުމެން ދަޢުވާ ކުރާ ނަމަ، އެ ދަޢުވާއަކީ ޙަޤީޤަތެއް ނެތް ދަޢުވާއަކަށް ވާނީ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އަޅުގަނޑުމެން ބޯ ނުލަނބާ ކަމުގަ ވާނަމަ. އަދި އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރައްވާ އިމްތިޙާނުތަކުގެ އެއް އިމްތިޙާނު، އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިހާ މިންވަރަކަށްތޯ އަޅުގަނޑުމެން ބޯލަނބަނީ؟ އަދި ޝައްކެއް ނެތް، މިއީ ނިކަން ހަރުކަށި ކަމެއް. އެހެންނަމަވެސް، އެކަމުގަ އަޅުގަނޑުމެން ފެއިލްވެގެން ނުވާނެ، އެކަމުގަ އަޅުގަނޑުމެން ނާކާމިޔާބުވެގެން ނުވާނެ. އެ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ އޯގާތެރިކަން އައިސް، އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިދާނެ އޯގާތެރިކަމެއް އައިސް، މި ޢުޤޫބާ ތަންފީޛު ކުރުމުން އަޅުގަނޑުމެން މަނާވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުވެސް ހަލާކުކޮށްލެވުނީ، އަދި އަޅުގަނޑުމެންގެ ކުރިމަތީގައިވާ އަޚަށާ އަދި އުޚްތަށްވެސް އަޅުގަނޑުމެންނަށް ހެވެއް ރައްދެއް ނުކުރެވުނު. އެ ސަބަބަކީ، ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ދެމީހުންނަށް ލިބޭނެ ޢުޤޫބާ މާ ހަރުކަށިވާނެ، އެ ޢުޤޫބާ ތަޙައްމަލު ކުރުން އެމީހުންނަށް މާ އުނދަގޫވާނެ. އަދި ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، "وليشهد عذابهما طائفة من المؤمنين." އަދި އެ ދެމީހުންނަށް އެ ލިބޭ ޢަޛާބު، ދުނިޔަވީ ޢިޤާބު، މުއުމިނުންގެ ބަޔަކު ދެކޭ ހުށިކަމެއް. އަދި މުއުމިނުންގެ ބަޔަކު ކީއްކުރަންތޯ އެކަން ދެކެންވީ؟ މުއުމިނުންގެ ބަޔަކު އެމީހުންނަށް އެ ލިބޭ ޢިޤާބު ދެކެންވީ، އަޅުގަނޑުމެންގެ މި ކަލެކްޓިވް މެމޮރީގަ، އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ޟަމީރުގަ ހަރުލައްވަންވީ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދޭ މީހުންނަށް ބިމުގަ ހުރި ޚިޒްޔަކީ، އެމީހުންނަށް ހުރި ޢާރަކީ، އެމީހުންނަށް ހުރި ދެރަކަމަކީ މިއީއޭ. އެހެންވީމަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުމުން ދުރުހެލިވާން ޖެހޭނެ. ނޫންނަމަ، ހަމަ މި ޢިޤާބު އެ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށް ވެސް ލިބިދާނެ. އަދި މިކަން އަޅުގަނޑުމެންގެ ހަނދާންތަކުގަ ހަރުލެއްވުމަށްޓަކާ މީ އެއް ފުރަތަމަ ކަމަކީ. އަނެއް ކަމަކީ، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، އެ ޢުޤޫބާ ލިބެމުންދާ ދެމީހުންނަށް ހެޔޮ ދުޢާ ކުރުމަށްޓަކާ، އެމީހުންނަށް އިސްތިޣްފާރު ކުރުމަށްޓަކާ، އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ލައްވާ، އަދި އެމީހުންނަށް ދެން އެފަދަ ފާފަތަކުން ދުރުކުރެއްވުން އެދި ދުޢާ ކުރުމަށްޓަކާ، އެއްގޮތަކަށް ވެސް އެމީހުންނަށް ފުރައްސާރަ ކުރުމަކަށްޓަކައެއް ނޫން، އެމީހުންނަށް މަލާމަތް ކުރުމަށްޓަކައެއް ނޫން، އަދި އެމީހުންނަށް އެ ކުރެވުނު ފާފައިން އަޅުގަނޑުމެން އެމީހުންނަށް ފުރައްސާރަކޮށް އެއްޗެތި ގޮވާ ހެދުމަށްޓަކައެއް ނޫން. އަދި އަޅުގަނޑުމެންގެ ވާޖިބަކީ އެމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރުން، އަދި އެމީހުންނަށް އެ ލިބުނު ޢުޤޫބާތުން އަޅުގަނޑުމެން ޢިބްރަތެއް ޙާޞިލް ކުރުން، އެ ޢިބްރަތް ޙާޞިލްކޮށް، އެ ޢިބްރަތް އަޅުގަނޑު އަންނަނިވި ޖީލްތަކަށް ދެމެހެއްޓުން. ކޮންމެއަކަސް، އާދެ، ޒިނޭ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އިންސާނުން ޒިނޭ މި ކުރަނީ؟ އާދެ، އަޅުގަނޑުމެންގެ ހިތުގަ، އަޅުގަނޑުމެންގެ ނަފްސުގަ އެބަ ހުރި އެކަމަށް ދަމާ ބާރެއް. އެހެންނަމަވެސް، މި ބާރު އަޅުގަނޑުމެންގެ ހިތުގަ، އަޅުގަނޑުމެންގެ ނަފްސުގަ ލައްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ކަނޑައަޅުއްވާ ދެއްވާފަ އެބައި މި ޝަހުވަތްތެރިކަން، އަދި މި އެދުންވެރިކަން ހެޔޮ ގޮތުގަ ފުއްދޭނެ ގޮތްތަކެއް. އެހެންވީމަ، އެގޮތްތަކުގަ އަޅުގަނޑުމެން ހިފަން ޖެހޭނެ. އަދި ޙަލާލު މަގު އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާފަ އެބައި، ޙަލާލު މަގު އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަން ޖެހޭނެ. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ކަމެއް ޙަރާމް ކުރައްވާފަ ކަމުގަ ވާނަމަ، އެ ޙަރާމް ކުރެއްވި ކަމެއްގެ ބަދަލު ޙަލާލު ކުރައްވާފަ އޮންނާނެ. އަދި ހެޔޮގޮތް އޮންނާނެ ޙަލާލު ކުރައްވާފަ، ހުތުރު ގޮތް ނުބައިގޮތް އޮންނާނެ ޙަރާމް ކުރައްވާފަ. އެމަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ޙަރާމް ކުރެއްވި ގޮތް ދޫކޮށްފަ، އެކަލާނގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ، އެކަލާނގެ ޙަލާލު ކުރެއްވިގެން އަޅުގަނޑުމެން ހިފާ އެ އިޚްތިޔާރު ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ވާޤިޢުގަ، އަޅުގަނޑުމެންގެ ތެރޭގެ ކަންތައް މިއާ ޚިލާފަށް ހިނގަމުން ދޭ. އަދި މިކަމުގެ ސަބަބަކީ ކީއްވެގެންތޯ؟ އެ ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރައްވާ އިމްތިޙާނުގަ، އަޅުގަނޑުމެންގެ އީމާންކަން ބަލިކަށިކަމުން އަޅުގަނޑުމެންނަށް މި އިމްތިޙާނުގަ ނާކާމިޔާބު ވެވެނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވަނީ، އަޅުގަނޑުމެން އެކަލާނގެ ކިޔަމަންތެރިވުމަށް، އެކަލާނގެ އަޅުކަން ކުރުމަށް، އަޅުގަނޑުމެންގެ އިޚްތިޔާރުގަ އެކަން ކުރުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އިޚްތިޔާރުގަ ބޯލަނބާ އެކަލާނގެ އަޅުކަން ކުރުމަށް. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންނެވި ނަމަ، އެކަލާނގެއަށް އުރެދުމުގެ އިޚްތިޔާރު އަޅުގަނޑުމެންގެ ކިބައިން ނިގުޅާގަންނަވާފާނެ. އެކަމަކު އެގޮތަކަށް އިރާދައެއް ނުކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވީ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެއްވުމަށް. އެ އިމްތިޙާނު ކުރެއްވުމަށް އިރާދަ ކުރެއްވި ހިނދު، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަށް ކިޔަމަންތެރިވާ އަޅުންނަށްޓަކާ ސުވަރުގެ ހައްދަވާފަ، އެ ސުވަރުގެ ވަށާލެއްވީ އިންސާނީ ނަފްސުތައް އެއާ މެދު ނުރުހޭ ބުރަ ކަންތައްތަކުން. ދެން ހަމަ އެފަދައިން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަ ހެއްދެވުމަށްޓަކާ އެ ނަރަކަ ވަށާލެއްވީ އިންސާނީ ނަފްސު އެއާ ދިމާޔަށް ލަނބާ، އެއާ ދިމާޔަށް ގެންދާ ޝަހުވަތްތަކުން، އާދެ، އެދުންވެރި ކަންތައްތަކުން. އަދި ދެން އެފަހުގަ އަޅުގަނޑުމެންނަށް މިއޮތީ ހެޔޮގޮތް ދައްކަވާފަ، އަޅުގަނޑުމެން މިއޮތީ ދެން ނުބައިގޮތްވެސް އަޅުގަނޑުމެންނަށް ދައްކަވާފަ. އެހެން ދެއްކެވުމަށް ފަހުގަ މި އަމުރު ކުރައްވަނީ ހެޔޮގޮތް އިޚްތިޔާރު ކުރުމަށް، ނުބައިގޮތުގަ ނުހިފުމަށް. އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ މި ދެންނެވި ފަދައިން ނަރަކަ ވަށާލެވިފަވަނީ ޝަހުވަތުން، އަދި އިންސާނީ ނަފްސު އެއާ ދިމާޔަށް ލެނބޭ، އެއާ ދިމާޔަށް ގެންދާ ޝަހުވަތްތެރިކަމުން ކަމުގަ ވީ ނަމަވެސް، އަދި ސުވަރުގެ ވަށާލެވިފަ ވަނީ އަޅުގަނޑުމެންގެ ނަފްސުތައް އެއާމެދު ނުރުހުންވާ ބުރަ ކަންތައްތަކުން ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ މި ސުވަރުގެ، އާދެ، ސުވަރުގެ ވަށާލެވިފަވާ ބުރަ ކަންތައްތަކީ، އަޅުގަނޑުމެންގެ ނަފްސު ކޮންމެސް މިންވަރަކަށް އެއާމެދު ނުރުހޭ ކަންތައްތަކީ، އެއީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބާ ފަލާޙު ގެނެސްދޭނެ ކަންތައްތައް. އެއްކަލަ ނަރަކާގެ ވަށާލެވިފަވާ ޝަހުވަތްތަކީ، އެއީ އަޅުގަނޑުމެން ހަލާކުކޮށްލާނެ ކަންތައްތައް. އަދި ކޮބާތޯ، މިދެންނެވި ފަދައިން ނަރަކާގެ ވަށާލެވިފަވާ ޝަހުވަތްތަކީ، ޙަޤީޤަތުގަ އެއީ، އެއިން ވަގުތީ މީރުކަމެއް ލިބުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އޭގެ ފަހުގަ ވޭނާ ޢަޛާބާ އުނދަގޫތައް ޖައްސާނެ ކަންތައް. އަދި ދަންނަވަންތޯ، ނަރަކާގެ ވަށާލެވިފަ ޝަހުވަތްތައް ވާ އިރުގަ، އަދި އަޅުގަނޑުމެންގެ ނަފްސުތައް އެއްކަލަ ޝަހުވަތްތަކާ ދިމާޔަށް ދަމާ އިރުގަ، އަޅުގަނޑުމެން ހަނދާންކުރަން ޖެހޭނެ، މިފަދައިން އަދި މިއަށްވުރެ މާ މީރު، މިއަށްވުރެ ނަފްސު، އަޅުގަނޑުމެންގެ ނަފްސު މާ ބޮޑަށް އެދޭ، އަޅުގަނޑުމެން މާ ބޮޑަށް ދަހިވެތިވާ ކަންތައްތައް ސުވަރުގޭގަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ކިޔަމަންތެރިވެއްޖެނަމަ، ސުވަރުގޭގަ އެބަހުރި. އެހެންވެއްޖިއްޔާ، ޒިނޭ ކުރާ މީހާ، އޭނަ ޒިނޭ ކުރުމުގެ ސަބަބުން ކުޑަ ހިނދުކޮޅަކަށް، ފަޅި ސުކުންތުތަކަކަށް ނުވަތަ ގިނަވެގެން މަދު ސުކުންތުކޮޅަކަށް އޭނައަށް އެލިބޭ އަރާމާ އުފާ، އެއީ ޙަޤީޤަތުގަ ސުވަރުގޭގަ އޭނައަށް ލިބޭނެ އަރާމާ މީރުކަމާ ބަލާއިރު އެއްވެސް އެއްޗެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ޖިންސީ ގުޅުން ހިންގާއިރު، ޙަލާލު ގޮތުގަވެސް ޙަރާމް ގޮތުގަ ހިންގަންވާ ކަމުގަ ވިޔަސް، ކިހާ މިންވަރަކަށްތޯ އެ މީރުކަން ލިބެނީ؟ އެ މީރުކަން އަޅުގަނޑުމެންނަށް ލިބުމުން އައިސް އޭގެ އެންމެ މަތީ ދަރަޖައަށް ޖެހުމުން ދެން ހަމަ ދެތިން ހަތަރު ސުކުންތެއް ވެސް ނުވާނެ. އެހެންތޯ އެކަން އޮންނަނީ ސުވަރުގޭގަ އާޚިރަތުގަ؟ އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ޖިންސީ އެދުންވެރިކަމާ އޭގެ ލައްޒަތު، ޖިންސީ ގުޅުން، އަންހެނަކާ ފިރިހެނަކާ ދެމެދު ހިނގުމުން އެލިބޭ ގުޅުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުމުގެ އެއް ޙިކްމަތަކަށް ވެދާނެ، ސުވަރުގޭގަ ލިބޭނެ އަރާމް އިންސާނުންނަށް ތަޞައްވުރު ކުރެވޭނެ ގޮތުން މެދުވެރި ކުރެއްވުން. އަދި އިންސާނުންނަށް މި އަރާމް، ޝަހުވަތްތެރިކަމުގެ އަރާމް، އަންހެނަކާ ފިރިހެނަކާ ދެމެދުގަ ޖިންސީ ގުޅުން ހިނގުމުން އެލިބޭ އަރާމް، އަދި އެލިބޭ އަރާމް މަދު ވަގުތުކޮޅަކަށް، މަދު މިނިޓް ކޮޅަކަށް ދެމިގެން ގޮސްފަ، ދެން އޭގެ އެންމެ މަތީ ދަރަޖައަށް ވާސިލުވުމުން މަދު ސިކުންތުކޮޅަކަށް ދެމިގެން ދާނެ. އެކަމަކު ދަންނަވަންތޯ، އެއާ އެއްވަރުގެ އަދި އެއަށްވުރެ މާ ވަރުގަދަ އަރާމެއް ސުވަރުގޭގަ އެ ދާއިމީ ދެމިގެންވާ ފަދަ ގޮތެއްގަ ލިބޭނެ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ނަފްސުތައް ދަހިވެތި ކުރުވަންވީ ތާ އަބަދަށް ދެމިތިބޭނެ އެ ގެދޮރުގަ، ސުވަރުގޭގަ އެލިބޭނެ ވަރުގަދަ މަތިވެރި އަރާމަށް. އަދި އެއަށްފަހުގަ އަޅުގަނޑުމެން އިންކާރު ކުރަންވީ، އަޅުގަނޑުމެން ފުރަގަސް ދޭންވީ ޙަރާމް ގޮތުގަ ދުނިޔޭގަ ހޯދޭނެ މި ވަގުތީ ކުޑަ ހިނދުކޮޅެއްގެ އަރާމުން އަޅުގަނޑުމެން ދުނިޔޭގަ އޮތީ ދެރަޔާ ނިކަމެތިކަން، އަދި އޭގެ ފަހުގަ އާޚިރަތުގަ އޮތީ ޢަޛާބު. ކޮންމެއަކަސް ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާ ގޮތުގަ، ما أخذت الدنيا من الآخرة إلا كما أخذ المخيط غمس في البحر من مائه. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށްޓަކާ މިސާލެއް ޖައްސަވަނީ، ދުނިޔޭގަ މިވާ ޙަލާލު މީރު ކަންތައްތަކާ، ޙަރާމް މީރު ކަންތަކާ، މި ހުރިހާ އެއްޗެއް އެއްކޮށްލައްވާފަ، އަދި ދުނިޔޭގަ ވާ ހުރިހާ މީރުކަމެއްގެ މިސާލު، އަދި އެ މީރުކަން، އެ އުފާ، އާޚިރަތުގެ އުފަލާ، އާޚިރަތުގެ މީރުކަމާ މި އަޅާ ކިޔުއްވަނީ. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުޤާރަނާ ކުރައްވަނީ. މި ކުރައްވާއިރު އެކަލޭގެފާނު ޚަބަރު ދެއްވާ ގޮތުގަ، ދުނިޔެއިން މި ލިބުނު މިންވަރަކީ، އަދި މީރުކަމާ އުފަލާ އަރާމާ މިފަދަ ތަކެތިން ދުނިޔެއިން ލިބުނު ނަސީބަކީ ކިހާ މިންވަރެއްތޯ؟ ތިނޯހެއް ކަނޑުގެ ފެންގަނޑަށް ކޮށްޕާލާފަ ދެން ނެގީމާ އެ ތިނޯހުގަ ފެން ހުންނާނެ މިންވަރު. ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، ތިނޯހެއްގެ މަތީ ފަށަލާގަ، ތިނޯހަކީ ނިކަން ކުޑަކުޑަ އެއްޗެއް. ދެން އެ ތިނޯސް އެ ކުޑަކުޑަ ފަށަލާގަ އުނގުޅޭ ފެންކޮޅަކީ ވަރަށް މަދު ފެންކޮޅެއް. އަދި ޙަޤީޤަތުގަ އެއްވެސް ފެނެއް އޭގަ ނުޖެހިވެސް ހިނގާދާނެ. ސަބަބަކީ އޭގެ އޮމާންކަމުގެ ސަބަބުން އެއްވެސް ފެނެއް އޭގަ ހަރެއް ނުލާނެ. އެހެންވެއްޖިއްޔާ ދެން ވިސްނާވަޑައިގަންނަވާ، އާޚިރަތުގެ މީރުކަމުގެ ތެރެއިން ދުނިޔެއިން އަޅުގަނޑުމެންނަށްޓަކާ މި ލިބިފާ މިވަނީ ކިހާ ކުޑަކުޑަ މިންވަރެއްތޯ؟ ދެން އެހެންވެއްޖިއްޔާ ދުނިޔޭގެ މިއޮތް ހުރިހާ މީރުކަމެއްގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ކޮންމެ ވައްތަރަކުން ވެސް ޙަލާލު ގޮތްތައް ދައްކަވާފަ ވާއިރުގަ ޙަރާމް ކަންތައް މިވަނީ ކިހާ މަދު މިންވަރަކަށްތޯ؟ ދެން މި މަދު މިންވަރުން، މި ޙަރާމް ކުރެވޭ މިންވަރުން އަޅުގަނޑުމެން އެކަހެރިވުމަށް މި އަމުރު ކުރައްވަނީ. އެހެންވީމާ މިކަމަށްޓަކާ އަޅުގަނޑުމެން ހޭލާ ރައްކާތެރިވާންވީ. އަދި މިކަމަށްޓަކާ ހޭލާ ރައްކާތެރިވާއިރުގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ ދުނިޔެއިން މި ލިބޭ އަރާމަކީ އަދި ހިތާމައެއްކަން، ދުނިޔެއިން މި ލިބޭ ފޮންޏަކީ ހިތިކަމެއްކަން. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާ ގޮތުގަ، حلوة الدنيا مرة الآخرة، ومرة الدنيا حلوة الآخرة. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ދުނިޔޭގެ ފޮނިކަމަކީ އާޚިރަތުގެ ހިތިކަމެއް. ދުނިޔޭގެ ހިތިކަމަކީ އާޚިރަތުގެ ފޮނިކަމެއް. އަދި ދުނިޔޭގެ ފޮނިކަން އަޅުގަނޑުމެން ޙަރާމް ގޮތުގަ ހޯދާފިނަމަ، އެއީ އާޚިރަތުގެ ހިތިކަން. އެކަމަކު ދަންނަވަންތޯ، ދުނިޔޭގެ ފޮނިކަން ދެމި އޮންނާނީ ކުޑަ ވަގުތުކޮޅަކަށް، ކުޑަ ހިނދުކޮޅަކަށް. އާޚިރަތުގެ ހިތިކަން ތާއަބަދަށް ދެމިގެންދާނެ. ދެން ހަމަ އެގޮތަށް ދުނިޔޭގެ ހިތިކަން އަދި ދުނިޔޭގެ މި ދިމާވާ ކަންތައްތަކަށް ކެތްކުރުން، އަޅުގަނޑުމެން ލިބޭ ބުރަތަކާ އުނދަގޫތަކަށް ކެތްކުރުން، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވުމުގަ ކެތްކުރުން، އެކަލާނގެ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވުމުގަ ކެތްކުރުން، މި ކަންތައްތަކުން ދުނިޔޭގަ ލިބޭ ހިތިކަން އަޅުގަނޑުމެން ތަޙައްމަލް ކުރަން ޖެހެނީ މަދު ވަގުތުކޮޅެއްގަ، ކުޑަ ވަގުތުކޮޅެއްގަ. އާދެ، އެންމެ ގިނަވެގެން ވެސް ކިހާ ދުވަހެއްތޯ އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެނީ؟ 60 އަހަރު، 70 އަހަރު، 80، 90، 100، ދެން އޭގެ މައްޗަކަށް ވަރަށް މަދުން ނޫނީ ނުދާނެ. އެހެންވެއްޖެއްޔާ މި 100 އަހަރު އާޚިރަތުގެ ނިމުމެއް ނެތް ޙަޔާތާ ތިބޭފުޅުން މުޤާރަނާ ކުރައްވާ. ކިހިނެއްތޯ މުޤާރަނާ ކުރައްވާނީ؟ އެއީ ކިތައް ސަތޭކަ އަހަރުތޯ؟ ކިތައް ސަތޭކަ އަހަރުތޯ؟ ނުވަތަ ކިތައް ހާސް އަހަރުތޯ؟ ނުވަތަ ކިތައް މިލިއަން، ކިތައް ބިލިއަން އަހަރުތޯ؟ އެއީ ބިލިއަންއާ ބިލިއަންއާ ގުނަކުރަމުން، އަދި އެ ބިލިއަންއާ ބިލިއަންއާ ގުނަކުރަމުން، ދެން އަޅުގަނޑު މިހެން ކިޔަމުން، އަދި ބިލިއަނާ ބިލިއަނަކާ ގުނަކޮށްފަ، އެ ދެން އަނެއް ބިލިއަނާ ގުނަކޮށްފަ، މިހެން ކިޔަމުން މިރޭ ކީއްކުރަންތޯ؟ މިހެން އަޅުގަނޑު ކިޔުމުގަ މުޅި އަޅުގަނޑުގެ ޙަޔާތް ހޭދަކޮށްފަ، ދެން ތިބޭފުޅުން އެ ހުރިހާ އެ ބޮޑު އަދަދު ކަލްކިއުލޭޓް ކޮށްލެއްވިޔަސް، އެ އަދަދަށް ވުރެން މާ ބޮޑުވާނެ އާޚިރަތުގެ ޙަޔާތުގެ ދިގުމިން، އޭގެ ބޮޑުމިން. އާދެ، އެއީ 1 ބިލިއަން ގުނަކުރަން އަނެއް ބިލިއަން. އެހެން އާސް މިހެން ކިޔުމުގަ ތިން ބޭފުޅެއްގެ ޙަޔާތް ވޭތު ކުރައްވާ. އަދި ކިހާ ވަރަކަށްތޯ، ކިހާ ބޮޑު އަދަދެއް ނުކުންނާނެތޯ؟ އެހެންވެއްޖިއްޔާ ވިސްނާވަޑައިގަންނަވާ، އެ އަދަދަށްވުރެން އަދި މާ ބޮޑު އަދަދެއް. އަދި ކޮބާތޯ ނިމުމެއް ނެތް، ނިމުމެއް ނެތް ޙަޔާތެއް އާޚިރަތުގެ ޙަޔާތަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ޖެހޭނެ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވާޖިބު ކުރައްވާފާ ކަންތައް އަދާކުރުމުގަ ކެތްކުރަން، އަދި ޙަރާމް ކުރައްވާފާ ކަންތައްތަކުން ދުރުހެލުމުގަ ކެތްކުރަން، އަދި އެތަނުން އެއްކަމެއް ޒިނޭއަކީ. ކޮންމެއަކަސް ޒިނޭއިން ދުރުހެލިވުމަކީ އެއީ ހެޔޮ ޢަމަލެއް. ޒިނޭއިން ދުރުހެލިވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ތިބާ މީހުން ޒިނޭއާ ގާތްނުވާށޭ. ޒިނޭއާ ގާތް ނުވުން، ޒިނޭ ނުކުރުން އެއީ އޭގެ ذاتުގަ ޞާލިޙް ޢަމަލެއް. އަދި ކީއްތޯ؟ އެ ޞާލިޙް ޢަމަލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށްޓަކާ އާޚިރަތުގަ ޘަވާބު ދެއްވާ ޞާލިޙް ޢަމަލަކަށް ވުމުގެ އިތުރަށް، އެއީ ދުނިޔޭގަ ވެސް އެކަމުގެ ހެޔޮކަން އެކަން ކުރާ މީހާޔަށް އަދި ޒިނޭއާ ދުރުހެލިވާ މީހާޔަށް ފެންނާނެ އަންހެ ޞާލިޙް ޢަމަލެއް. ތިބޭފުޅުން ހަނދުމަފުޅު ކުރައްވާ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވާ މަޝްހޫރު ވާހަކަ، އަދި ތިން މީހަކު ފަރުބަދައެއްގެ ހޮހޮޅަޔަށް ވަނުމުން އެ ފަރުބަދައިން ހިލައެއް އާސް އެމީހުން ވަދެތިބި ހޮހޮޅުގެ ދޮރު ބައްދާލި. އަދި އެމީހުން ވާރޭން ނިވާވުމަށްޓަކާ، ހިޔާވުމަށްޓަކާ ހޮހޮޅަޔަށް ވަނީ. އެ ހޮހޮޅަޔަށް ފަރުބަދައިން ބޮޑު ހިލައެއް އާސް އެ ހޮހޮޅުގެ ދޮރު ބައްދާލި. ބައްދާލީމަ ކޮންމެ މީހަކުވެސް ބުނީ އެމީހަކަށް ކުރެވިފާވާ ޞާލިޙް ޢަމަލަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ކުއްތަންވެ އެކަލާނގެ ދުޢާ ދަންނަވަމާ ހިނގާށޭ. އެހެންވީމަ މިގޮތުން މި ތިން މީހުންގެ ތެރެއިން އެކަކު ކޮންކަމަކާ ބެހޭގޮތުންތޯ ދުޢާ ކުރީ؟ ދުޢާ ކުރީ އޭނަޔަށް ޒިނޭ ކުރުމުގެ ފުރުޞަތު ލިބިފަ، އެ ޒިނޭ ކުރުން އޭނަ ދޫކޮށްލީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅަށްޓަކާ. އެހެންވީމަ އޭނަ ދެންނެވީ، މިކަން ތިމަން އަޅާ މިކުރީ ކޮންކަމެއްތޯ؟ ޒިނޭއާ ދުރުހެލިވުން. ތިމަން މިކަން ތިމަން އަޅާ މިކުރީ އިބަރަސްކަލާނގެ ވަޖްހުފުޅަށްޓަކާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މިތިބި ޙާލުން އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާފާނދޭ. އެހެންވީމަ ކޮންމެވެސް މި ތިން މީހުންގެ ވެސް ތިން ޞާލިޙް ޢަމަލުން އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤައްރުބްވެ ކުއްތަންވެ ދުޢާ ކުރުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން އެ ޙާލުން ނަޖާ، އެމީހުން އެ ޙާލުން ސަލާމަތް ކުރެއްވި. އަދި އެހެންވީމަ ޒިނޭއާ ދުރުވުމަކީ، ޒިނޭއާ ކާރިނުވެ އެކަމާ ދުރުހެލިވުމަކީ އެއީ ޞާލިޙް ޢަމަލެއް، އެއީ އާޚިރަތުގެ ޘަވާބު ލިބޭނެ ޞާލިޙް ޢަމަލެއް، އަދި އެކަމަކީ ދުނިޔޭގަވެސް އޭގެ މަންފާ އިންސާނާ ދައްކާދޭނެ ޞާލިޙް ޢަމަލެއް. އަދި އެހެންވީމަ، ޒިނޭއާ ދުރުހެލިވުމަކީ ޞާލިޙް ޢަމަލަކަށް ވަނީ ކީއްވެގެންތޯ؟ ސަބަބަކީ ޒިނޭއާ ދުރުވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކާ ހަނގުރާމަ ކުރަން. އަޅުގަނޑުމެންގެ ހަވާ ނަފްސު އަޅުގަނޑުމެން ބަލިކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އެދުންވެރިކަން އަޅުގަނޑުމެން މަތަކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ހަށިތަކުގަ، އަޅުގަނޑުމެންގެ ނަފްސުތަކުގަ ހުންނަ ޠަބީޢީ ކަމެއް އެއީ، އަންހެނުން ފިރިހެނުންނާ ދިމާޔަށް ލެނބުން، ހަމައެގޮތަށް ފިރިހެނުން އަންހެނުންނާ ދިމާޔަށް ލެނބުން. އަދި މިއީ އިންސާނީ ޠަބީޢަތް ނިޔާކުރާ ކަމެއް. އެހެންވީމަ މި ޠަބީޢަތް ނިޔާކުރާ ގޮތުން އަޅުގަނޑުމެންނަށް މިކަން ޙަލާލު ގޮތުގަ، ހެޔޮ ގޮތުގަ ފުއްދުމަށްޓަކާ މިއޮންނަނީ ކާވަނި ޝަރުޢު ކުރެވިފަ. އެހެންވީމަ ދެން ކާވަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްދުންތެރިކަން މީހަކަށް ދެއްވާފިނަމަ، މީހަކަށް އޮތީ ކާވަނި ކުރުން. އެފަދަ ޙާލެއް އެމީހަކަށް ނުލިބިވާނަމަ، އަދި ފުއްދުންތެރިކަމެއް ނުލިބިވާނަމަ، އޭނައަށް އޮތީ ކެއްކުރުން، ކެއްކުރުމާ އެކީގަ ރޯދަ ހިފުން. ކޮންމެއަކަސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކެއްކުރަން. އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަވާ ނަފްސު މަތަކުރަން. އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އެދުންވެރިކަން މަތަކޮށް އެ ދަށްކޮށް ބަލިކުރަން. އެހެންވީމަ މިއީ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ ކުރާ ޖިހާދު. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، أفضل الجهاد أن يجاهد الرجل نفسه وهواه. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ކަމަށް މި ރިވާޔަތް ވަނީ، އެންމެ ހެޔޮ ޖިހާދަކީ، އެންމެ މަތިވެރި ޖިހާދަކީ، އިންސާނާ އޭނާގެ އަމިއްލަ ނަފްސާ އަދި އޭނާގެ އެދުންވެރިކަމާ ކުރާ ޖިހާދެއް. އެހެންވީމަ ޒިނޭއިން ދުރުހެލިވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ޖިހާދު ކުރަން. އެހެންވީމަ ޒިނޭއިން ދުރުހެލިވުން އެއީ ޞާލިޙް ޢަމަލެއް ކަމުގަ ހިމެނިފަ މިވަނީ. އަދި އެހެންވީމަ، ޒިނޭ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތަކާ ޖިހާދު ކުރާއިރު، ކޮންފަދަޔަކުންތޯ ޖިހާދު ކުރަންވީ؟ ކުރަންވީ، އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވާ ފަދައިން، ما كرهت أن يراه الناس منك فلا تفعله بنفسك إذا خلوت. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މީސްތަކުން ތިބާގެ ކިބައިން ދުށުމަށް ތިބާ ނުރުހޭ ކަމެއް ތިބާ އެކަނިވެއްޖެ ނަމަ ނުކުރާށޭ. އަދި މީސްތަކުން ތިބާގެ ކިބައިން ދުށުމަށް ތިބާ ނުރުހޭ ކަމެއް ތިބާ އެކަނިވެއްޖެ ނަމަ ނުކުރާށޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކާކުތޯ އެދޭނީ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ހިލޭ އަންހެނަކާ އަދި އަޅުގަނޑުމެންނާ އެއްވެސް ގޮތަކަށް ޙަލާލު ޝަރްޢީ ގުޅުމެއް ނެތް، އަދި ކާވަނީގެ ގުޅުމަކުން ބެނދިފާ ނެތް އަންހެނަކާ ޙަރާމް ގުޅުމެއް ހިންގަނިކޮށް، އަދި ޒިނޭ ކުރަނިކޮށް، މީސްތަކުން ދުށުމަށް ކާކުތޯ އެދޭނީ؟ އެއްވެސް މީހަކު ނޭދޭނެ އޭނަ ޒިނޭ ކުރަނިކޮށް މީސްތަކުން އޭނަ ދުށުމަކަށް. އެއްވެސް މީހަކު ނޭދޭނެ. އެހެންވެއްޖިއްޔާ، އަޅުގަނޑުމެން މީސްތަކުން އެފަދަ ކަމެއް އަޅުގަނޑުމެން ކިބައިން ދުށުމަށް ނޭދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެކަނިވާ ހިނދު އެފަދަ ކަމެއް ކޮށްގެން ނުވާނެ. އެ ކީއްވެގެންތޯ؟ އެއީ ހަމަ ޔަޤީނުންވެސް ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއްވެސް، ހުރިހާ ތަނެއްވެސް މޮޅަށް، ނިކަން މޮޅަށް، ނިކަން ރަނގަޅަށް ދެކިދެނެވޮޑިގެންވޭ. އާދެ، އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ޒިނޭއާ ދުރުހެލިވާން. އަދި ޒިނޭއާ ދުރުހެލިވާން މި ޖެހެނީ ކީއްވެގެންތޯ؟ ކޮންފަދަ ސީރިއަސް، ކޮންފަދަ ނުރައްކާތެރި ކަމެއްތޯ ޒިނޭއަކީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމާ ކާރިވެސް ނުވާން އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާނީ ހަމަ ޔަޤީނުން ވެސް މީ ވަރަށް ބޮޑު ފާފަޔަކަށް ވާތީވެ، އަދި ވަރަށް ބޮޑު ކުށަކަށް ވާތީވެ، ވަރަށް ސީރިއަސް، ވަރަށް ނުރައްކާ ކަމަކަށް ވާތީވެ. އަދި ކިހާ ސީރިއަސް ކަމެއްތޯ، ކިހާ ނުރައްކާ ކަމެއްތޯ، އެކަމެއް ކުރާ މީހާގެ ކިބައިން އީމާންކަން ނިގުޅިގެންދާ ކަމެއް. އަދި އެކަން ކުރާ މީހާގެ ކިބައިން އީމާންކަން ނިގުޅިގެން ދަނީ. އެހެންވީމަ އޭނައަށް ލިބިފާވާ ހެޔޮ ނަން އޭނަގެ ކިބައިން މުޅިން ބީވެގެން ދަނީ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ލިބިފާވާ އެންމެ ރީތި ނަމަކީ ކޮބާތޯ؟ މުއުމިނަކަށްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ތިބުން. އެކަމަކު އެކަން މުޅިން އަޅުގަނޑުމެންގެ ކިބައިން ނެތިގެން ދަނީ ޒިނޭ ކުރާ ޙާލުގަ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا يزني الزاني حين يزني وهو مؤمن. ޒިނޭ ކުރާ މީހާ އޭނަ ޒިނޭ ކުރާ ވަގުތު އޭނައަކީ މުއުމިނެއް ކަމުގަ ނުވޭ. އަދިވެސް ޙަދީޘް ކުރައްވަނީ، إذا زنى العبد خرج منه الإيمان فكان على رأسه كالظلة فإذا أقلع رجع إليه. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އަޅަކު އަދި އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ޒިނޭ ކޮށްފިނަމަ، އޭނަގެ ކިބައިން އީމާންކަން ނުކުމެގެން ދާނެ. އަދި އަޅަކު ޒިނޭ ކޮށްފިނަމަ، މީހަކު ޒިނޭ ކޮށްފިނަމަ، އޭނަގެ ކިބައިން އީމާންކަން ނުކުމެގެން ދާނެ. އޭގެ ކުރީގަ އެ އީމާންކަން ވަނީ އޭނަގެ ބޮލުގެ މަތީގަ އޭނައަށް ހިޔާވަހިކަން ދޭ އެއްޗެއްގެ ގޮތުގައި. އަދި އަޅުގަނޑުމެންނަށް ހިޔާވަހިކަން ދޭ އެއްޗެއް، ޙިމާޔަތް ލިބޭ ދޭ އެއްޗެއް، އީމާންކަން. އަޅުގަނޑުމެން ތެރެއިން މީހަކު ޒިނޭކޮށްފިނަމަ، އެއްކަލަ ޙިމާޔަތް އަޅުގަނޑުމެންގެ ކިބައިން ގެއްލިގެން ދިޔައީ، އީމާންކަން ނެތިގެން ދިޔައީ. ދެން ކިހިނެއްތޯ ވަނީ؟ فإذا أقلع رجع إليه. ދެން އެކަން ހުއްޓާލާފިނަމަ، އަދި އެކަން ހުއްޓާލާފިނަމަ، އެ އީމާންކަން އޭނަޔަށް ރުޖޫޢަވާ ހުއްޓޭ. އަދި އެކަން ހުއްޓާލާ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަ ވެއްޖެނަމަ، އެކަލާނގެއަށް ތައުބާ ވެއްޖެނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަވެރިކަމުން އެކަލާނގެ ރަޙްމަތާ މަޣްފިރަތް އޭނައަށް އިރާދަކުރެއްވި، އޭނަ އައިސް ވަށާލާނެ. އަދި އޭނަ އެ ތައުބާވުމުގަ ތެދުވެރި ވެއްޖެނަމަ، އިޚްލާޞްތެރި ވެއްޖެނަމަ. އާދެ، ޒިނޭއަކީ ތަފާތު ދަރަޖަތަކެއް ހުރި އެއްޗެއް. އާދެ، ތަފާތު ފެންވަރުތަކެއްގެ ޒިނޭ އެބަހުރި. މީހަކާ އިނދެގެން އުޅޭ އަންހެނަކާ ކުރާ ޒިނޭ، މީހަކާ ނީނދެ ހުރި އަންހެނަކާ ކުރާ ޒިނޭއާ ތަފާތު. މީހަކާ އިނދެގެން ހުންނަ އަންހެނަކާ ކުރާ ޒިނޭ މާ ސީރިއަސްކަން ބޮޑު. އަދި އަވަށްޓެރިޔަކާ ކުރާ ޒިނޭ، ދުރު މީހަކާ ކުރާ ޒިނޭއަށްވުރެން މާ ނުރައްކާތެރި، މާ އޭގެ ފާފަ ބޮޑު. ޒުވާނަކު ކުރާ ޒިނޭއަށްވުރެން މުސްކުޅިޔަކު ކުރާ ޒިނޭގެ ފާފަ ބޮޑު. ކީއްވެގެންތޯ؟ އެއީ ޒުވާނާގެ ހިތުގަ އެއްކަލަ ޝަހްވާނީ އެދުން، ޖިންސީ ގުޅުން ހިންގުމަށް އޭނަގެ ނަފްސު ދަމާ ބާރު ގަދަވާނެ. އެކަމަކު އޭނަ މުސްކުޅިވަމުން ދިޔަ ދިޔަހެން އެ ބާރު ކުޑަވާނެ. އެހެންމަ އެއްކަލަ ޝަހްވާނީ އެދުންވެރިކަން ޝައިޠާނާގެ ވަސްވާހާ ގުޅާލުމުން ޒުވާނާޔަށް އޭނަޔަށް ކެއްކުރެވޭ މިންވަރަށްވުރެން މާ ރަނގަޅަށް މުސްކުޅި މީހަކަށް ކެއްކުރެވޭނެ. އަދި ޙަޤީޤަތުގަ މިދެންނެވާ ޝަހްވާނީ އެދުންވެރިކަން މުސްކުޅި މީހާގާގާ ހުންނަލެއް މަދުވާނެ. އެހެން އެކަން ހުއްޓާވެސް އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުނީ. މާނައަކީ އެ ކުށާ ދިމާޔަށް، އެ ފާފައާ ދިމާޔަށް އޭނަ ދަމާ ބާރު އެހާ ބޮޑެއް ނޫން. އެހެންނަމަވެސް އޭނަ ބޭނުންވެއްޖެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދެން، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ މަގަކުން ހިނގާން، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ކަމެއް ކުރާން. އެހެންމަ އޭނަޔަށް އޮންނަ ފާފަ ބޮޑުވާނެ. އެހެންމަ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ދެއްވާ ގޮތުގަ ތިން މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގަ ބައްލަވާވޮޑި ނުގަންނަވާނެ. އަދި ރަޙްމަތުގެ ބެއްލެވުމުން އެކަލާނގެ ނުބައްލަވާނެ. އަދި ބައެއް ރިވާޔަތްތަކުގަ އައިސްފައިވާ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގަ ތިން މީހަކާ ވާހަކަ އަދި ބަސްފުޅު ވަޙީ ނުކުރައްވާނެ. އަދި މި ތިން މީހުންގެ ތެރެއިން އެކަކީ އަދި މުސްކުޅި އެކަމަކު ޒިނޭ ކުރާ މީހާ. އަދި މުސްކުޅި ޢުމުރަށް ގޮސްފަ ހުއްޓަ ޒިނޭ ކުރާ މީހާއަކީ މީގެ ތެރެއިން އެކަކު. އޭގެ ތެރެއިން އަނެއް މީހަކީ ވެރިކަން ލިބިފައިވާ އެކަމަކު ދޮގު ހަދާ މީހާ. އަނެއް މީހަކީ ފަޤީރު އެކަމަކު ކިބުރުވެރިވާ މީހާ. އަދި މި ތިން މީހުން ވެސް ވިސްނާވަޑައިގަންނަވާ، މުސްކުޅި ޢުމުރަށް ގޮސްފައިވާ މީހަކު ޒިނޭ ކުރުމަށް ކީއްކުރަންތޯ އޭނަ ޒިނޭ ކުރަންވީ؟ އޭނަގެ އެދުންވެރިކަން ކޮންޓްރޯލް ކުރެވޭ ދަރަޖައިން އޭނަގެ ބާރު ލިބިފައިވާ އިރުގަ، އަދި އޭނަގެ ޝަހްވާނީ ބާ މިހާ ދަރަޖައަށް ކުޑަވެފައިވާ އިރުގަ، ހީނަރުވެފައިވާ އިރުގަ، އޭނަ އެއްގޮތަކަށްވެސް މި ޝަހްވަތްތެރިކަމަށް ޝައިޠާނާ ގޮވާ ގޮވުމަށް އިޖާބަ ދިނުމަކަށް އެއްވެސް ސަބަބެއް ނެތް. އެހެންވީމަ މީ މާނައަކީ އޭނަ އެކުރި ކުށަށް އެއީ ރަނގަޅު ކަމެއްކަން އަދި އެކުށަށް އޭނައަށް އެއްގޮތަކަށްވެސް މަޢާފް ދެވޭނެ ގޮތެއް ނެތް. ސަބަބަކީ އެދިމާޔަށް އޭނަ ގެންދާނެ ބާރެއް ނެތް. އެއާ ޚިލާފަށް ޒުވާނުންގެ އެ ބާރު ނިކަން ބޮޑުވާނެ. އެހެންވީމަ ޒުވާނުންގެ މީހަކު، އަދި ޒުވާނުން މި ޝައިޠާނީ ގޮވާލުންތަކާ މި އިންސާނީ ނަފްސުގަ ހިމެނޭ ޝަހްވާނީ އެދުންތަކަށް ފުރަގަސް ދީފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވެއްޖެނަމަ، އޭނައަށް އޮންނަ ދަރުމަ މާ ބޮޑުވާނެ. އެހެންވީމަ މި އޮންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަމުގަ، ޢަރްޝީގެ ހިޔާވަހިކަން ޤިޔާމަތްދުވަހުން ދެވޭނެ ހަތް މީހުންގެ ތެރެއިން އެކަކީ ކާކުތޯ؟ وشاب نشأ في عبادة ربه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމުގަ ބޮޑުވާ ޒުވާނާ. އަދި ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެވޭ ކަންތަކުން ދުރުހެލިވެގެން، އެކަލާނގެ އަޅުކަން ކުރުމުގަ، އެކަލާނގެ ކިޔަމަންތެރިވުމުގަ ބޮޑުވާ ޒުވާނާ. އެހެންވީމަ އެ ކީއްވެގެންތޯ؟ އެއީ އޭނަ އެކަލަ ޝަހުވަތްތެރިކަމަށް ދަމާ ބާރު ގަދަވާނެ. ޝައިޠާނާ އައިސް އޭނައަށް ދޭ ވަސްވާސް ގިނަވާނެ. އެހެންވީމަ އޭނަ އެ ހުރިހާ ކަމަކަށް ފުރަގަސް ދީފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ އޭނަ އެ ކުށްފާފަތަކަށް ދަމާ ބާރު ފުރަގަސް ދީފަ، އޭނަ އެ ދެމިހުންނަނީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ މަގުގަ. އަދި ހަމަ އެގޮތަށް އޭގެ އަނެކަކީ ކާކުތޯ؟ އަނެކަކީ، ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله. އަދި މި ހަތް މީހުންގެ ތެރެއިން އަނެއް މީހަކީ ފިރިހެނެއް، އޭނަޔަށް މި ގޮވާލަނީ އަންހެނެއް. އަދި ފާޙިޝް ޢަމަލު ކުރުމަށްޓަކާ، ބަދްއަޚްލާޤީ ޢަމަލު ހިންގުމަށްޓަކާ، ޒިނޭ ކުރުމަށްޓަކާ މި ގޮވާލަނީ އަންހެނެއް. ކޮންފަދަ އަންހެނެއްތޯ؟ ރީތި އަންހެނެއް. އަދި އޭނަޔަކީ މަޤާމުގެ ގޮތުން މަތިވެރި އަންހެނެއް، ފައިސާގެ ގޮތުން މުއްސަނދި އަންހެނެއް. އަދި މާނަޔަކީ މީނަގެ ކިބާގަ އެބަހުއްޓޭ އޭނަޔާ ދިމާއަށް ދަމާނެ ހުރިހާ ބާރެއް. އެކަމަކު މި ފިރިހެން މީހާގެ ޖަވާބަކީ، إني أخاف الله، ތިމަންނަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ބިރުގަންނަމުވޭ. އެހެންވީމަ މީނަޔަކީ މި އަދި ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން، ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވޭނެ ހަތް މީހުންގެ ތެރެއިން އެކަކު. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މިރޭގެ ވާހަކާގަ އަލިއަޅުވާލެވޭތޯ ބަލާނީ މި ولا تقربوا الزنا، އާދެ، ޒިނޭއާ ގާތް ނުވުމަށްޓަކާ އިސްލާމް ދީން ބާރު އަޅާފާވާ މިންވަރާ ދިމާޔަށް. އަދި ކިހާ މިންވަރަކަށްތޯ ޒިނޭއާ ދިމާޔަށް ދާން ހުރި މަގުތައް އިސްލާމް ދީން ބަންދުކޮށްފާވަނީ، ޒިނޭއާ ދިމާޔަށް މީހަކަށް ނުކުމެވިދާނެ ދޮރުތައް ކިހާ މިންވަރަކަށްތޯ އިސްލާމް ދީން ލައްޕާ ބަންދުކޮށްފާވަނީ. އަދި މިހެން ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ހިތަށް އަރާފާނެ ޒިނޭއާ ކާރިވުމަކީ އަދި ޒިނޭ ކުރުމެއް ނޫނޭ. ރަނގަޅަށް ޒިނޭއަކީ ފާޙިޝާއެކޭ، ޒިނޭއަކީ ބޮޑު ފާފައެކޭ. އެކަމަކު ޒިނޭއާ ކާރިވުމަކީ އެއީ ބޮޑު ފާފައަކަށް ނުވެ ހިނގާދާނެ. ޒިނޭއާ ކާރިވުން އެއީ ކުޑަ ފާފައެއް ކަމުގަ ވެދާނެ. ކޮންމެއަކަސް އެހެން ކިޔާފަ އަޅުގަނޑުމެންނަކަށް ނިންމާލެވޭކަށް ނެތް. އެ ކީރިތިމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ އޮތް ކުދި ފާފަތަކާވެސް ދުރުހެލިވާން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަންގަވަނީ، إياكم ومحقرات الذنوب. ކުދި ފާފަތަކާ، އާދެ، އެ ފާފަތައް އެއީ ކުދި ކަމުގަ ހީކޮށް މީހުން އެޔަށް އިހާނަތްތެރިވާ ނުވަތަ މީހުން އެޔަށް އިހްމާލު ކުރާ ފާފަތަކާ ތިބާ މީހުން ދުރުހެލިވުން ހުއްޓޭ. ކީއްވެގެންތޯ؟ فإنهن يجتمعن على الرجل حتى يهلكنه. އެއީ، އެފަދަ ފާފަތައް އައިސް މީހެއްގެ މައްޗަށް ޖަމާވެގެން ގޮސް، ގިނަވަމުން ގޮސް، އެ މީހާ ހަލާކު ކޮށްލަތޭ. އަދި އެކަލަ ފާފަތައް އައިސް މީހެއްގެ މައްޗަށް އިތުރުވަނީ، ގިނަވަނީ، ގިނަވަމުން އިތުރުވަމުން ގޮސް، އެއްކަލަ ފާފަތައް އޭނަ ހަލާކުކޮށްލަނީ. އެއިން ކޮންމެ ފާފަޔަކަށް ބަލާއިރުވެސް، އެއިން ވަކިވަކި ފާފަތަކަށް ބަލާއިރު، ކޮންމެ ފާފަޔަކީ ވެސް ކުޑަކުޑަ ކަމެއް. އެހާ ބޮޑު ކަމެއް ނޫން. އިހްމާލުކޮށްލެވޭ ކަހަލަ ކަމެއް. މާބޮޑު އަޅާލުމެއް ސަމާލުކަމެއް އެ ޙައްޤު ކަމެއް ނޫން. އެހެންނަމަވެސް މިހެން ގޮސް މިކަހަލަ ކަންތައްތައް ގިނަވަމުން ގިނަވަމުން ގޮސް އިންސާނާ ހަލާކުކޮށްލާ ދަރަޖައަށް ދަނީ. އޭގެ ހަމަ ކީރިތިމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަމަށް ޖައްސާފާ މިސާލަކީ، ބައިވަރު މީހުންތަކެއް ދަރު އެއްކުރަނީ، އެއްކުރާއިރު ކޮންމެ މީހަކު މިއިންނަނީ ކުޑަކުޑަ ދަރުގަނޑެއް ހިފާގެން. އަދި ބައިވަރު އެއްޗެހިތަކެއް ކައްކަން ޖެހިފަ މިހިރީ ކޮންއިރުގަ ކޮންމެ މީހަކު މިއިންނަނީ ކުޑަކުޑަ ދަނޑިބުރިއެއް ދަނޑިކޮޅެއް ހިފާގެން. އަދި ކުޑަކުޑަ ދަރުކޮޅެއް ހިފާގެން. މިހެން އައިސް ބައިވަރު މީހުންތައް ކޮންމެ މީހަކު މިހެން ގެންނަ ދަނޑިކޮޅެއްގެ ސަބަބުން އެއްކަލަ ބައިވަރު ދަރުތައް ޖަމާވެއްޖެ. ދެން އެމީހުންނަށް އެމީހުން އެ ބޭނުންވާ ކާނާ އެމީހުންނަށް ރޯފިލުވިއްޖެ. މާނަޔަކީ އެއްކަލަ ގިނަ ކާނާތައް ރޯފިލުވުމަށްޓަކާ ބޭނުންވާ ގިނަ ދަރު ކިހިނެއްތޯ މިއައީ؟ ކޮންމެ މީހަކު މިއިންނަނީ ކުޑަކުޑަ ދަނޑިބުރިއެއް ހިފާގެން، ކުޑަކުޑަ ދަނޑިކޮޅެއް ހިފާގެން. މިހެން އައިސް ކޮންމެ މީހަކު ދަނޑިކޮޅެއް ގެންނަމުން ގެންނަމުން ގޮސް ބޮޑު ދަރުފުންޏަކަށް ވެއްޖެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކުވެސް ކުދި ފާފަތަކަށް މާބޮޑު ސަމާލުކަމެއް ނުދޭ ކަމުގަ ވާނަމަ، އެ ފާފަތައް އިތުރުވަމުން، އިތުރުވަމުން، އިތުރުވަމުން ގޮސް، އަޅުގަނޑުމެން ފާފާގެ ތެރޭގަ ގަންބާލަފާނެ، ފާފާގެ ތެރޭގަ ވަޅުލެވިދާނެ، އެ ވަޅުން އެރުމަށް އަޅުގަނޑުމެން ނުކުޅެދޭ ދަރަޖައަށް އެ ފާފަތައް ގިނަވެގެން ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ފާފަތަކުން ދުރުހެލިވާން. އަދި ޒިނޭއާ ކާރިކުރާ ކޮންމެ ކަމެއް އެއީ ފާފައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކުރައްވަނީ ޒިނޭއާ ކާރި ނުވުން. އެހެންވެއްޖެޔާ ކާރި ވުން އެއީ ޙަރާމް ކަމެއް. އެހެންވެއްޖެޔާ ކާރި ވުމުން އަޅުގަނޑުމެން ކުރެވޭ ކޮންމެ ކަމެއް އެވާނީ ޙަރާމް ކަމަކަށް. އެހެންވީމަ އެއިން ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން އެކަންތަކާ ދުރުހެލިވާން ޖެހޭނެ ކަންތައް. އެގޮތުން އަޅުގަނޑުމެންނަށް ޙަރާމް ކުރެވިފައިވާ ކަންތައްތައް، އަދި އިސްލާމް ދީން ޒިނޭ މަނާކުރި ހިނދު، އެ މަނާކުރުމުން އެއްކަލަ އަޅުގަނޑުމެންނަށްޓަކާ މަނާވެގެން ދިޔަ ޒިނޭއާ ކާރިކުރާނެ ދޮރުތައް، އާދެ، އެ ދޮރުތަކާ މަގުތަކާ ބެހޭގޮތުން ބަލާލަމާ ހިންގަވާ، އޭގެ ތެރެއިން ބައެއް ކަންތައްތަކާ ބެހޭގޮތުން. އޭގެ ތެރެއިން އެއްކަމަކީ، އަންހެނަކާ ފިރިހެނަކާ އެއް ގެއެއްގަ ރޭކުރުން. އާދެ، އެއީ އެ ކާވަނިކޮށްގެން ނުތިބެ، އަދި އެއީ މަޙްރަމެއް ކަމުގަ ނުހިމެނޭ. މަޙްރަމެއް ކަމުގަ މާނަޔަކީ މި އަންހެން މީހާޔާ ފިރިހެން މީހާޔާ ކާވަނި ޙަރާމްވާ ދަރަޖާގެ ތިމާގެ ކަމެއް ނެތް. އަދި އެ ދެމީހުންނަކީ ކާވަނީ ގޮތުން ދެމަފިރިންނެއް ވެސް ނޫން. މި ދެމީހުން އެއް ގެއެއްގަ ނުވަތަ އެއް ކޮޓަރިއެއްގަ އަދި އެއް ގެއެއްގަ ރޭކުރުން އެއީ އިސްލާމް ދީން މަނާކުރާ ކަމެއް. ސަބަބަކީ ޝައިޠާނާ އައިސް އެ ދެމީހުންގެ މައްޗަށް ވަސްވާސް ދީ، އެ ދެމީހުންގެ ނަފްސުގަ އުފެދިފައިވާ އެދުންވެރިކަން އައިސް މި ދެމީހުންނަށް ފާފަ ކުރުމުގެ މައްޗަށް ބާރު އަޅާނީ ކޮން އިރަކުން ކަމެއް ނޭނގޭނެ. އަދި އެ ދެމީހުންނަށް އެ ދެމީހުންގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ކިތަންމެ ބޮޑު އިތުބާރެއް އޮތް ކަމުގަ ވިޔަސް، އެ ދެމީހުންނަކަށް ނޭނގޭނެ ކިހާ މިންވަރަކަށް ކަމެއް ޝައިޠާނާ އެމީހުންނާ ކުޅެލާނީ، ކިހާ މިންވަރަކަށް ކަމެއް ހަވާ ނަފްސު އެމީހުންގެ މައްޗަށް ގަދަވެގަންނާނީ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا يبيتن رجل عند امرأة في بيت إلا أن يكون ناكحا أو ذا محرم. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ފިރިހެނަކު އަންހެނެއްގެ ކާރީގަ އެއް ގެއެއްގަ ރޭ ނުކުރާ ހުށިކަމެއް، އެއީ އެ ފިރިހެން މީހާއަކީ އެ އަންހެން މީހާގެ ފިރިމީހާ ކަމުގަ ނުވާނަމޭ، އަދި އެއީ ކާވަނި ޙަރާމްވާ ދަރަޖައަށް ތިމާގެ ކަމެއް މި ދެމީހުންގަ ނެތްނަމޭ. އެހެންވީމަ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު، އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރެއިން މީހަކު އަންހެނަކާ އެކީގަ އަދި އެއް ތަނެއްގަ، އެއް ފުރާޅެއްގެ ދަށުގަ، އެއް ކޮޓަރިއެއްގަ އެއްގޮތަކަށްވެސް ނިދާގެން ނުވާނެ. އަދި އަޅުގަނޑުމެންގެ މުސްލިމް އުޚްތަކު، މުސްލިމް އަންހެނަކު ފިރިހެނެއްކާ އެކީގަ އާދެ، އޭނަގެ ފިރިމީހާ ނުވާ އަދި ތިމާގެ ކަމުގެ ގޮތުން ކާވެނި ޙަރާމްވާ ދަރަޖައަށް ތިމާގެ ނޫން ފިރިހެނަކާ އެކީގަ އަދި އެއް ފުރާޅެއްގެ ދަށުގަ އެއްތަނެއްގަ ނިދާގެން ނުވާނެ، އަދި އެއް ކޮޓަރިއެއްގަ ނިދާގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަންތައް މަދުން ނަމަވެސް ހިނގާ، ގިނަ ފަހަރަށް އަޅުގަނޑު ހިތުން ދިވެހިރާއްޖޭގަ މިކަންތައް ހިނގަނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮންނަ ދަތުރު ދިޔުމާ، ބައެއް ފަހަރަށް މި ހިނގާ ރަސްމީ ދަތުރުތަކުގަވެސް އެކަންތައް ހިނގާ. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ފިރިހެނުންނާ އަންހެނުން މީގެ ކުރީގަ އަޅުގަނޑުމެންގެ މެދުގަ އޮންނަ ކަމެއް ނޫން، އަންހެނުން ރަސްމީ ދަތުރުތަކުގަ ދިޔުމަކީ، އަދި އަންހެނުން ދަތުރުތަކުގަ ދާ ވަޒީފާތައް އަދާކުރުމަކީ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ކަމެއް ނޫން. އެއްގޮތަކަށް ވެސް އެދެވިގެންވާ ކަމެއް ނޫން. ރަސްމީ ބޭނުމަކާ، ފިރިމީހާގެ ބޭނުމަކާ އެއްތަން ވެއްޖެނަމަ، އިސްކަން ދޭން ޖެހޭނީ ފިރިމީހާގެ ބޭނުމަށް. އެއީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ މަސައްކަތް ކުރާ އަންހެނަކަށް ވިޔަސް، އޭނަގެ މައްޗަށް އަމުރުކުރަން ހުރި އޮފީހުގެ ވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ވިޔަސް، ނުވަތަ ދިވެހިރާއްޖޭގެ ރަސްކަމެއް އޮވެފަ އެ ރަސްގެފާނު ކަމުގަ ވިޔަސް، އަދި އޭނަގެ ފިރިމީހާއަކީ މަސްވެރިއެއް ކަމުގަ ވިޔަސް، ނުވަތަ ތަނެއް ކުނިކާ އަދި ކީއްކުރަންތޯ ފާޚާނާ ސާފުކުރަން އުޅޭ މީހެއް ކަމުގަ ވިޔަސް، މި ޙާލަތުގަ ފިރިމީހާގެ އަމުރު އެ އަންހެން މީހާގެ މައްޗަށް ގަދަވާން ޖެހޭނެ. ފިރިމީހާ އެ ޙާލަތުގަ އެ ކިޔަމަންވާ ކިޔަމަންވުން އޭނަ އިސްކުރަން ޖެހޭނެ، އޭނަގެ އޮފީހުގަ ހުރި ބޮޑުމީހާ ކިޔަމަންވުމަށްވުރެ. މާ އޮފީހުގެ ބޮޑުމީހާ މިވެނި ރަށަކަށް ވޯޓު ގުނުމަށް ދާށޭ ބުނެފިނަމަ، ފިރިމީހާ ގޮސްގެން ނުވާނޭ ބުނެފިނަމަ، އޭނަ ކިޔަމަންތެރިވާން ޖެހޭނީ ފިރިމީހާޔަށް ވަރިހަމަ 3، 4، 5، 6 މަސް ދުވަހު ގޭގަ ބަންދު ކުރިޔަސް، އަދި އެހެން އަދަބެއް ލިބުނު ކަމުގަ ވިޔަސް. މިއީ އިސްލާމް ދީނުގަ މިކަން އޮތްގޮތް. ތިބޭފުޅުން އާދެ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން އިސްލާމް ދީނަށް ބޯލަބައިގެން ތިބި މުސްލިމުން، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ތިބި މުއުމިނުން، މާތް ﷲ ގެ ރަޙްމަތްފުޅުން. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އިސްލާމީ ޝަރީޢަތުގެ ކަންތައްތައް އެކަށައެޅިފައިވަނީ ކިހިނަކުންތޯ. ދެން ޒިނޭއާ ކާރިވުން މަނާކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވާޖިބުވާ އަނެއްކަމަކީ، ނުވަތަ އަޅުގަނޑުމެންނަށް މަނާވެގެންވާ އަނެއްކަމަކީ ކޮބާތޯ؟ ރަސޫލުﷲ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "إياكم والدخول على النساء." ރަސޫލުﷲ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އަންހެނުންގެ މެދަށް ތިބާ މީހުން ގޮސް ނުވަންނާށޭ. އަދި އަންހެނުންގެ ތެރެއަށް ވަނުން، އަދި އަންހެނުންގެ ތެރެއަށް ވަދެ އެމީހުންނާ މަސްހުނުވުން ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި މަނާކުރައްވަނީ، "إياكم والدخول على النساء." އަދި އަންހެނުންގެ ތެރެއަށް ނުވަންނާށޭ. އަދި އަންހެން ބަޔަކު ތަނެއްގަ ތިއްބާ އެތަނަށް ފިރިހެނަކު ގޮސް ވަނުން، އަދި އެފަދައިން ކަންތައް ކުރުން އެއީ އަޅުގަނޑުމެންނަށް މަނާވެގެންވާ ކަމެއް. މަނާވެގެންވަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ ޢިއްފަތްތެރިކަން ދެމެހެއްޓުމަށްޓަކާ، ހިފެހެއްޓުމަށްޓަކާ، ރައްކާތެރިކުރުމަށްޓަކާ. އަޅުގަނޑުމެންގެ ޢިއްފަތްތެރިކަން، ފިރިހެނުންގެ ވެސް އަދި އަންހެނުންގެ ވެސް ޢިއްފަތްތެރިކަން ދެމެހެއްޓުމަށްޓަކާ، އަދި އެ ޙިމާޔަތް ކުރުމަށްޓަކާ. އަދި ދެން އަނެއްކަމަކީ، ޒިނޭއާ ދުރުހެލިވުން މަނާކުރުމަށްޓަކާ އިސްލާމް ދީން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކުރާ ކަމަކީ، އަންހެނުން އެމީހުންގެ ހެދުން އެޅުމުގަ، އެމީހުންގެ ފޭރާން ލުމުގަ، ޒިނޭއާ ދިމާޔަށް މީހުން ނުލަނބާ ފަދަ ގޮތަކަށް، އަދި މީހުންގެ ހިތްތަކުގަ، ފިރިހެނުންގެ ހިތްތަކުގަ ޝަހްވާނީ އެދުންތެރިކަން ނުއުފެދޭ ގޮތަކަށް، އަދި ފިރިހެނުންގެ ހިތްތަކަށް އިބްލީސް އައިސް ވަސްވާސް ދޭނޭ ޖާގައެއް ނުއުފެދޭ ފަދަ ގޮތަކަށް އެމީހުން ހެދުން އެޅުން، އަދި އެފަދަ ގޮތަކަށް އެމީހުންގެ ތަޞައްރަފުތައް ބެހެއްޓުން. އެހެންވީމަ، ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ގޮތުގަ، "وشر نسائكم المتبرجات المتخيلات وهن المنافقات." ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިބާ މީހުންގެ ތެރެއިން އެންމެ ނުބައި އަންހެނުންނަކީ، އެމީހުންގެ ޒީނަތްތެރިކަމާ، އެމީހުންގެ ރީތިކަމާ ފާޅުކޮށް، އަދި ތަފާތު ކުލަތަކުން ޒީނަތްތެރިވެގެން ނުކުންނަ މީހުން، ނުކުންނަ އަންހެނުންނޭ. އެމީހުން، އެ އަންހެނުންނަކީ އެއީ މުނާފިޤުންނޭ. އަދި މިތާނގަ ހުއްޓިލާން ޖެހޭ. އަދި އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަތަކުގެ ތެރޭގަ ދެން ކުރިއަށް އޮތް ވާހަކަތަކުގަ ވެސް ނިކަން ގިނައިން ތިބޭފުޅުންނަށް ފާހަގަކުރެއްވޭނީ، އަންހެނުން އެމީހުންގެ ހެދުން އެޅުމުގަ ރައްކާތެރިވާން ޖެހޭ ވާހަކަ، އަންހެނުން އެމީހުންގެ ޢިއްފަތްތެރިކަން ހިފެހެއްޓުމަށްޓަކާ އެމީހުން ނިވާކުރަން ޖެހޭ ވާހަކަ، އަދި ފިރިހެނުން އެމީހުންގެ ޢިއްފަތްތެރިކަން ހިފެހެއްޓުމަށްޓަކާ އަންހެނުންނާ ދިމާއަށް ނުބަލާ، އަންހެނުންނާ މަސްހުނި ނުވެ އުޅެން ޖެހޭ ވާހަކަ. އާދެ، މިތާނގަ އަދި ކުރިއަށް ހުރި ވާހަކަތަކުގަ މިކަންތައް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭނެ. ކީއްވެގެންތޯ އަންހެނުން ހެދުން އަޅަން ޖެހެނީ؟ ކީއްވެގެންތޯ ފިރިހެނުން ބުރުގާ ނާޅަނީ؟ ކީއްވެގެންތޯ ފިރިހެނުންގެ ޢައުރަޔަކީ ހަމައެކަނި ފުޅާ ކަކުލާ ދެމެދުގަ މި ހިމެނުނީ؟ ކީއްވެގެންތޯ މިހެން ވާން ޖެހެނީ؟ އަދި މިހެން ވާން ޖެހެނީ އިންސާނީ ޠަބީޢަތް އެކަމަށް ނިޔާކުރާތީ، އިންސާނީ ޠަބީޢަތް އެގޮތް ކަނޑައަޅާތީވެ. އިންސާނީ ޠަބީޢަތް ކިހިނެއްތޯ ކަނޑައަޅަނީ؟ ތިބޭފުޅުން ބައްލަވާ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެބުނީ، ފިރިހެނުން އެމީހުންގެ ޢިއްފަތްތެރިކަން ސަލާމަތްކުރުމަށްޓަކާ އަންހެނުން ހޭވީ ނިވާވާން. މިކަހަލަ ވާހަކަ މިދައްކަނީ. ދައްކާއިރުގަ ނިކަން ވިސްނާވަޑައިގަންނަވާ ފިރިހެނުންނާ އަންހެނުންގެ ޠަބީޢަތަށް. މީ އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް ނޫން، ހަމަ ޢިލްމުވެރިން ވިދާޅުވާ ވާހަކައެއް. އެކަމަކު ޢިލްމުވެރިން އެމީހުންގެ ޢިލްމުން މި ވާހަކަތައް ވިދާޅުވާ އިރުގަ އަޅުގަނޑުމެންގެ ހަމަ އާދައިގެ ސިކުނޑިން ވިސްނާލާއިރުވެސް މީ ހަމަ ޙަޤީޤަތެއްކަން ދޭހަވޭ. އަދި އެ ޙަޤީޤަތެއް ކޮބާތޯ؟ އެ ޙަޤީޤަތަކީ ފިރިހެނުންނާ އަންހެނުންނާ މި ކަމުގަ ޠަބީޢަތް މުޅިން ތަފާތު. ކީއްވެގެންތޯ އަންހެނުން ނިވާވާން ޖެހެނީ؟ ކީއްވެގެންތޯ ފިރިހެނުން ނިވާވުމުގަ އެހާވަރަށް ނިވާވާން ނުޖެހެނީ؟ ނުޖެހޭ ސަބަބަކީ، އެންމެ ތަޤްވާވެރި ފިރިހެނާ ވެސް ތިބޭފުޅުން މިތާ ކުރިމައްޗަށް ގެންނަވާފަ، ނިވާކަން ކުޑަ އަންހެނަކު އޭނަގެ ކުރިމައްޗަށް އާސިއްޔާ، އޭނަގެ ޙިއްސު ނުހޭލައެއް ނުދާނެ، އޭނަގެ ޝަހުވަތްތެރިކަން އަދި ނުހޭލައެއް ނުދާނެ. އޭނަގެ ޝަހުވަތްތެރިކަން މައިތިރި ކުރުމަށްޓަކާ، އަދި އިބްލީސްގެ ވަސްވާސްތަކުން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް އޭނަޔަށް ކުރަން ނުޖެހިއެއް ނުދާނެ. އެންމެ ތަޤްވާވެރި، އެންމެ ޞާލިޙް މީހާއަށް ވެސް މިކަން ހިނގިޔަސް މިހެން މިކަން ދިމާވާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެ ޞާލިޙް މީހާ ވެސް ގެންނަވާފަ، އޭނަ އިމްތިޙާނު ކުރުމަށްޓަކާ، އަދި މި އިމްތިޙާނު ކުރުން ހުއްދައެއް ނޫން. އޭނަ ވެސް އިމްތިޙާނު ކުރުމަށްޓަކާ ނިވާކަން ކުޑަ އަންހެނެއް އޭނަ ކުރިމައްޗަށް ގެނެސްސިޔާ، އޭނަގެ ޙިއްސުތައް ހޭލާނެ، އޭނަގެ ޝަހުވަތްތެރިކަން އޭނަގެ ސިކުނޑިއަށް އަންނާނެ. އެހެން ވެއްޖިއްޔާ، އޭނަ ނިކަން ބޮޑު މަސައްކަތް ކުރަން ޖެހޭނެ، އޭނަގެ މި ޝަހުވަތްތެރިކަން ތިރިކުރުމަށްޓަކާ، ޝައިޠާނީ ވަސްވާސްތަކުން އޭނަ ސަލާމަތް ކުރުމަށްޓަކާ. ދެން ތިބޭފުޅުން ހަމަ މިކަންތައް ހަމަ މި ޓެސްޓު ކުރައްވާ އަންހެނަކަށް އެއްގޮތަކަށް ވެސް މިކަމެއް ދިމައެއް ނުވާނެ. އަންހެނަކަށް ކިތަންމެ މަސްކިއުލަރ، ކިތަންމެ މަސުލްތައް ވަރުގަދަވެފަ، ޞިއްޙަތު ރަނގަޅުވެފަ، އަދި ރޫފަ ހެޔޮވެފަ، ބުރުސޫރަ ރިވެތިވެފަ ހުރި ފިރިހެނެއް އޭނަގެ ކުރިމައްޗަށް އެރިޔަކަސް އެއްގޮތަކަށް ވެސް އެ ޝަހުވަތްތެރިކަމެއް އޭނަގެ ނުހޭލާނެ. އަންހެނުންގެ ޠަބީޢަތެއް ނޫން އެއީކީ. އަންހެނުންގެ ޠަބީޢަތެއް ނޫން އެމީހުން ފިރިހެނުންގެ ނިވާކަން ކުޑަ ގޮތެއްގަ ހެދުން އަޅާފަ ފިރިހެނެއްގެ ސޫރައެއް ބެލިޔަކަސް، ފޮޓޯއެއް ބެލިޔަކަސް، އަދި ޙަޤީޤަތުގަ އެފަދަ މީހެއް އެމީހުންގެ ކުރިމައްޗަށް އަޔަކަސް އެމީހުންގެ ޝަހުވަތްތެރިކަމެއް ނުހޭލާނެ. އެއީ އެމީހުންގެ ޠަބީޢަތް. ކިހިނެއްތޯ؟ އަންހެނުންގެ ޝަހުވަތްތެރިކަން ހޭލާނެ ހަމައެކަނި އެމީހުންގެ ބޮލުގަ، އެމީހުންގެ ފިކުރުގަ ޝަހްވާނީ ޚިޔާލްތައް އަނބުރާފި ނަމަ، ޝަހުވަތްތެރިކަން ހޭލާނެ. ނުވަތަ އެއިން މީހެއްގެ އަންހެނެއްގެ ގާގަ ފިރިހެނަކު އަތްލާ އޮޅުލާ ބައްދާ ހަދާފި ނަމަ، އެމީހުންގެ ޝަހުވަތްތެރިކަން ހޭލާނެ. މިނޫން ގޮތަކުން އެމީހުންގެ ޝަހުވަތްތެރިކަމެއް ނުހޭލާނެ. މަސްކިއުލަރ މިދެންނެވި ފަދައިން ބުރުސޫރަ ރިވެތި، ކަޅިރަވަ ރީތި، މަސްކިއުލަރ ރަނގަޅު ފިރިހެނެއް އެމީހެއްގެ ކުރިމައްޗަށް އެރިޔަކަސް އެމީހުންނަކަށް އެއީ އެއްގޮތްވެސް ކަމަކަށް ނުވާނެ. މިއާ ޚިލާފަށް ފިރިހެނުންގެ ޠަބީޢަތް އޮންނަނީ. އެހެންވީމަ، އަންހެނުން ނިވާވާން ޖެހެނީ، ފިރިހެނުންގެ ނިވާކަން ކުޑަވީކަމުގަ ވިޔަސް އަންހެނުންނަށް އަސަރު ނުކުރާތީ، މި ނިވާކުރުމަށްޓަކާ މި ދަރަޖައަށް ފިރިހެނުންނަށް އަމުރު އައިސްފާ ނެތީ. އެހެންވީމަ، މިދެންނެވި ފަދައިން ނިވާކުރުމަކީ އެއީ، އަންހެނުން ނިވާވުމަކީ އެއީ، ޒިނޭއިން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެޅޭނެ ފިޔަވަޅެއް، އަޅުގަނޑުމެން އަޅަން ޖެހޭ ފިޔަވަޅެއް. އެހެން ނޫނީ، ނިވާކަން ކުޑަކޮށް އަންހެނުން ހެދުން އަޅާގެން ނުކުތުމުން، ފިރިހެނުންގެ އިޙްސާސްތައް ހޭލުމުން، އެމީހުންގެ ޝަހްވަތްތެރިކަން އެމީހުންގެ ހިތުގަ އަށަގަތުމުން، ދެން އައިސް ޝައިޠާނާ އެމީހުން އެ ކުށާ ދިމާޔަށް ގެންދިޔުމުން، އެކަމުގެ އެއްކަލަ އެ ފިރިހެނާ ފާފަވެރިވާނެ، އޭނަ އެކަމުގެ މަސްއޫލިއްޔަތު އުފުލަން ޖެހޭނެ. އެކަމަކު އެއްކަލަ ނިވާކަން ކުޑަކޮށް ހެދުން އަޅާ އުޅުނު މީހުން، އެމީހުން ވެސް އެކަމުގަ އުފުލަން ޖެހޭނެ މަސްއޫލިއްޔަތު ކުޑައެއް ނުވާނެ. ދެން ޒިނޭއިން ދުރުހެލިވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ އެންގުންތަކުގެ ތެރެއިން އެންމެ މުހިންމު ކަމަކީ، އަޅުގަނޑުމެންގެ ގުނަވަންތައް އަދި ފަރުޖު ފިޔަވާ އެހެން ގުނަވަންތަކުން ކުރެވޭ ޒިނޭއިން ރައްކާތެރިވުން. އަދި ފަރުޖު ފިޔަވާ އެހެން ގުނަވަންތަކުން، މާނައަކީ ޢައުރަ ފިޔަވާ އެހެން ގުނަވަންތަކުން ވެސް އެބަ ޒިނޭ ކުރެވޭ. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެބައިން އަންގަވާފަ، އިރުޝާދު ދެއްވާފަ، العينان زناهما النظر. އަދި ލޮލުގެ ޒިނޭއަކީ ބެލުމޭ. އެހެންވީމަ މި ޒިނޭއިން ރައްކާތެރިވުމަށް އެބައިން އަމުރު ކުރައްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ، قل للمؤمنين يغضوا من أبصارهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ މުއުމިނުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، މީހުންގެ ބެލުންތައް ތިރިކުރާށޭ. އަދި غض البصر، ޣައްޟުގެ މާނަޔަކީ ބެލުމުން އެކަހެރިވުން ނުވަތަ ބެލުން މަދުކުރުން، ތިރިކުރުން. އަދި ޣައްޟު އެ ކުރެވޭނެ ބެލުމަށްވެސް އަދި އަޑަށްވެސް. މާނަޔަކީ އަޑު ތިރިކުރުން އެއީ غض البصر، غض الصوت. ހަމަ އެގޮތަށް އެ ބެލުން ހުއްޓާލުން ނުވަތަ އަޑުގަދަކުރުން ހުއްޓާލުން ވެސް އޭގެ ތެރޭގަ ހިމެނޭ. އެހެންވީމަ ބެލުން ހުއްޓާލުން ނުވަތަ އެ ބެލުން ތިރިކުރުން އަދި ތިރިކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަމުރު ކުރައްވަނީ. ހަމަ މި އަމުރުފުޅު މުއުމިން އަދި މުއުމިން އުޚްތުންނަށް ވެސް އަދި މުއުމިން އަންހެނުންނަށް ވެސް އޮތީ، وقل للمؤمنات يغضضن من أبصارهن. ކަލޭގެފާނު ވިދާޅުވާށޭ މުއުމިން އަންހެނުންނަށް އެކަނބަލުންގެ ބެލުންތައް ތިރިކުރުމަށް. އަދި އެހެންވީމަ، ޒިނޭއިން އަޅުގަނޑުމެން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން މި ބަލާ ބެލުންތަކުން ދުރުހެލިވާން. ޙަރާމް ބެލުންތަކުން ހުރިހާ ބެލުމަކުން ދުރުހެލިވާން. މަގުމަތީގަ އަޅުގަނޑުމެންނަށް ފެންނަ އަންހެނުންނަށް ބެލުމާ، ޓީވީން ފިލްމުތަކުން އަޅުގަނޑުމެންނަށް ފެންނަ އަންހެނުން ބެލުމާ، އިންޓަރނެޓުން އަޅުގަނޑުމެންނަށް ވެބްސައިޓްތަކުން ފެންނަ އަންހެނުންނާ، އަދި ނޫސް މަޖައްލާތަކުން ފެންނަ ފެނުންތަކާ، މި ހުރިހާ ބެލުންތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. އަޅުގަނޑުމެން ދުރުހެލިވާ އިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ހިތަށް އަރާފާނެ ކޮންފަދަ ބޮޑު އަރާމަކުން ލައްޒަތަކުން ހޭ އަޅުގަނޑުމެން މި ދުރުހެލިވާން ޖެހެނީ. އެހެން ވެއްޖިއްޔާ، އަނެއްކާވެސް އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ހަނދާންކޮށްދޭނީ، މި ލައްޒަތުން މި ދުރުހެލިވަނީ ކީއްވެގެންތޯ؟ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވުމަށްޓަކާ. އެހެން ވެއްޖިއްޔާ، މިކަމުގެ ބަދަލު ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅަށްޓަކާ މީހަކު އެއްޗެއް ދޫކޮށްލާފިނަމަ، އެއަށްވުރެ މާ މަތިވެރި ބަދަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ދެއްވާނެ. އެ ހަމަ ކަނޑައެޅިގެން ޔަޤީން ކަމެއް. އެ ކަމަކީ. އަނެއް ކަމަކީ، ކީރިތި މާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އިރުޝާދުތަކަށް ބަލާއިރުގަ އެބަހުރި ޙަރާމް ބައެއް ތަކެތި ބޭނުން ކުރުމުން، އެތަކެއްޗަކީ ސުވަރުގޭގާ ނިޢުމަތެއް ކަމުގަ ހިމެނޭ ތަކެތި ކަމަށް ވާއިރު، އެތަކެތިން ސުވަރުގޭގާ އަޅުގަނޑުމެން މަޙްރޫމް ވާނޭ ކަމުގެ ޚަބަރު ދެއްވާފަ. މިސާލަކަށް ރާ ބޯ މީހުންނަށް އަދި ރަލަކީ ގެއްލުން ހުރި އެއްޗެއް. އޭގެ ފާއިދާތަކެއް ހުރި ނަމަވެސް، އޭގެ ގެއްލުމާ ފާފަ މާ ބޮޑު. ދުނިޔޭގާ ރާ ބޯ މީހާ، ރަލަށް އިދްމާނުވެފަވާ، އަދި އޭގެ ދެވި ހިފާވާ މީހާ، އޭނަ ތައުބާ ނުވެއްޖެނަމަ، އޭނަ ސުވަރުގެ ވަންކަމުގަ ވޭ، ސުވަރުގެއިން އޭނަ ރަލުގެ ނިޢުމަތުން އޭނަ މަޙްރޫމް ކުރެވޭނެ. ސުވަރުގޭގަ ރަލަކީ ނިޢުމަތެއް، އަދި އެ ރަލަކުން ބޯ އެނބުރުމެއް މަސްތުވުމެއް ނޯންނާނެ. އެއީ އަދި ހަމަ ނަމުގަ ބައިވެރިވީ ނަމަވެސް، މުޅީން ތަފާތު އެއްޗެއް. އަދި ސުވަރުގޭގެ ރަލަކީ ނިޢުމަތެއް، ދުނިޔޭގެ ރަލަކީ ނިޢުމަތެއް ނޫން. އެހެންވީމަ، ދުނިޔޭގެ ރާ ބޮއެގެން، ބޮއެމުގަ މަޝްޣޫލުވާ މީހާ، އޭނަ އެ ރާ، އަދި އޭނަ އެ ރާ ބުއިމުން ތައުބާ ނުވިނަމަ، ތައުބާ ނުވި ކަމުގަ ވާނަމަ، އެ އެއްކަލަ ރަލުން އޭނަ މަޙްރޫމް ކުރެވޭނެ. ހަމައެގޮތަށް ފަށުވި ފޭރާ ޢުޛުރެއް ނެތި، ޝަރްޢީ ގޮތުން ޤަބޫލު ކުރެވޭ ފަދަ ޢުޛުރެއް ނެތި، ފަށުވި ފޭރާން ލާފި މީހާ، ސުވަރުގޭގަ ފަށުވި ފޭރާން ލާފި ފިރިހެނާ، އޭނަ ޤިޔާމަތް އަދި ސުވަރުގޭގަ އެ ނިޢުމަތުން މަޙްރޫމް ކުރެވޭނެ. އަދި މި އިރްޝާދުތަކަށް އަޅާ ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އަންހެނުންނަށް ބެލުމުގަ މަޝްޣޫލު ވެއްޖެނަމަ، އަދި އެކަމުގަ ދެވި ހިފާފިނަމަ، އަދި އެކަމުގަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދުމަކީ އޭނަގެ އާދައެއް ކަމުގަ ހަދާފިނަމަ، އަދި އެކަށީގެންވާ ކަމެއް، ސުވަރުގޭގެ ޙޫރުލް ޢައިނުންނަށް ބެލުމަށް އޭނައަށް ލިބޭ ފުރުޞަތު ހަނިވެގެން ދިޔުން، މަދުވެގެން ދިޔުން، ކުޑަވެގެން ދިޔުން، ނުވަތަ ސުވަރުގޭގަ އަދި މިފަދައިން ލިބޭ ނަޞީބެއް އޭނައަށް ނެތިގެން ދިޔުން. އާދެ، ކޮންމެއަކަސް އެހެންވީމަ އަޅުގަނޑުމެންގެ ބެލުމުގަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ތަޤްވާވެރިވާން ޖެހޭ. އަދި ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، "والأذنان زناهما الاستماع." އަދި ދެ ކަންފަތުގެ ޒިނޭއަކީ އަޑު އެހުމޭ. އަދި ކަނުލާ އަޑު އަހަން ހުރުން. އަދި މީހަކަށް އެއްޗެއް އަޑު އިވުމެއް ނޫން، އެކަމަކު އަޑު އަހަން ހުރުން، އިސްތިމާޢު، އަދި ސަމްޢެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ އަޑުތަކަށް އަޑު އަހަން ހުރުން. އަދި މާނައަކީ، އަޅުގަނޑުމެންނަށް ހުއްދަ ނޫން އަންހެނުންގެ އަޑުން އަޅުގަނޑުމެންނަށް ލިބޭ ލައްޒަތެއް ލިބޭތީވެ، އެ ލައްޒަތު ހޯދުމަށްޓަކާ އަންހެނުންގެ އަޑު އެހުމަށް އާދަވެފަވާ އިރުގަ، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ދާއިރާގެ ތެރޭގަ އަޑު އަހަނީ. ނުވަތަ ފޯނުގެ ޒަރީޢާއިން ހިލޭ އަންހެނުންނާ ވާހަކަ ދެއްކުން އޭނަގެ ހޮބީއަކަށް ވެފަ ވަނީ. އޭނަ ވަޤުތު ހޭދަކުރާ ކަމަކަށް ވެފަ ވަނީ. މިފަދަ ކަންތައް ކުރުމުން އަޅުގަނޑުމެން ޖެހޭނެ ދުރުހެލިވާން. އަދި އެހެންވީމަ، އަންހެނުން އަދި ފިރިހެނުންނަށްވުރެ ބޮޑަށް އަންހެނުން ގިނައިން ހެއްލިގެން ދާނީ މިފަދަ ވާހަކަތަކުގެ ސަބަބުން. ކީއްވެގެންތޯ؟ އެއީ އަންހެނެއް ގާތުގަ ކުރިން ވެސް ދެންނެވި ފަދައިން ފިރިހެނަކު ފެނުމުން އަންހެނަކު ހެއްލިގެނެއް ނުދާނެ. އެކަމަކު ފިރިހެނުން ހަމަ ނިކަން ރަނގަޅު ފިރިހެނުން ވެސް މާ ރީތި އަންހެނަކު ފެނިއްޖިއްޔާ އޭނަގެ މައްޗަށް ޝައިޠާނާ އައިސް ވެރިވެގެން ދާނެ. އެކަމަކު އަންހެނުންގެ މައްޗަށް ގިނަ ފަހަރަށް އަންހެނުންގެ މައްޗަށް ޝައިޠާނާ ވެރިވާނީ މި ފިރިހެނުން، އަދި ފިރިހެނުންގެ އިންސީ ޝައިޠާނުން އެމީހުންގެ މައްޗަށް އެމީހުންނާ ދިމާކޮށް، އެމީހުން ގާތުގަ ދައްކާ ވާހަކަތަކުގެ ސަބަބުން. އެމީހުން ބުނާނެ ކަލޭ ހާދަ ޞާލިޙޭ، ކަލޭ ހާދަ ރަނގަޅޭ، ކަލޭގެ ބުރުސޫރައަށްވުރެ ރަނގަޅީ ތިމަންނަ ރަނގަޅީ ކަލޭގެ އަޚްލާޤޭ، ކަލޭގެ ސޫރައެއް ނޫނޭ ތިމަންނަ މި ރަނގަޅުވެގެން މިވަނީ ކަލޭގެ އަޚްލާޤޭ، ކަލޭގެ ތިހުރި ދީންވެރިކަމޭ. އަދި ދެން މިގޮތުން ފަށާގަނެގެން މިކަހަލަ ފިރިހެން އިންސީ ޝައިޠާނުން އަޅުގަނޑުމެންގެ ތެރޭގަ މަދެއް ނޫން. އަދި މިފަދަ ޝައިޠާނުން އެމީހުންގެ ޢަމަލުތަކުގަ މަޝްޣޫލުވެގެން އުޅޭ ވެސް މަދެއް ނޫން. އެ މަޝްޣޫލުވެގެން އުޅުމުގަ އަޅުގަނޑުމެންގެ އުޚްތުން، އަދި މުސްލިމް އުޚްތުން ހައްލާ ވާވައްދާލެއް ވެސް މަދެއް ނޫން. އެ ވާވެއްދުމުގެ ތެރޭގަ އޭގެ އެންމެ ނުބާ ދަރަޖައިން، އެންމެ މަތީ ދަރަޖައަށް ވާޞިލުވެގެން، އެންމެ ބޮޑު ފާޙިޝް ޢަމަލުކޮށް، އަދި ޒިނޭއާ ކާރި ވާލެއް ވެސް ހިސާބަށް ވެސް އެބަދޭ. އަދި އަޅުގަނޑު ޤަބޫލުކުރާ ހިތް އޮތީ އެއީ އެހާ ގިނައިން ނުހިނގާ ކަމެއް ކަމަށް. އެހެންނަމަވެސް އެކަންތައް ވެސް އެބަ ހިނގާ. އެހެންވީމަ، ޚާއްޞަކޮށް އަންހެނުން ޖެހޭނެ އެމީހުންގެ ވާހަކާގަ ސަމާލުވާން. އެއީ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، "واللسان زناه الكلام." ދުލުގެ ޒިނޭއަކީ ވާހަކައެއް. އެހެންވީމަ، ކޮންމެއަކަސް ވާހަކަ ދެއްކުމުގަ އަޅުގަނޑުމެން ޖެހޭނެ ސަމާލުވާން، ޚާއްޞަކޮށް އަންހެނުން ސަމާލުވާން. ކިހިނެއްތޯ؟ އެމީހުންގެ ވާހަކާގަ ތުއިކަން ގެންގުޅެގެން ނުވާނެ. ފިރިހެނުން ދަމާ ގޮތް، އަދި ފިރިހެނުންނަށް ސަމާލުކަން އެމީހުންނާ ދިމާޔަށް ސަމާލުކަން ގެނައުމަށްޓަކާ އެ ގެންގުޅޭ ގޮތްތަކެއް ގެންގުޅެގެން ނުވާނެ. އަދި ދެން، "واليد زناها البطش." އަދި އަތުގެ ޒިނޭއަކީ އަތްލުމެއް ނުވަތަ އަތުން ހިފުމެއް. އަދި އެހެންވީމަ، އަންހެނުންނާ ފިރިހެނުންނާ އެއްބަޔަކު އަނެއްބަޔަކާ އަތުން، އަދި އެއްބަޔަކު އަނެއްބަޔަކާ ބީހުމުގަ އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. އެ ކީއްވެގެންތޯ؟ އިންސާނުންގެ އިޙްސާސްތައް ވަރަށް ބޮޑަށް ހުއްޓިފަ އޮންނަނީ މި ބީހުމުން އަންނަ އިޙްސާސްތަކުގެ މައްޗަށް. އަދި ބީހުމުން މި ލިބޭ އިޙްސާސްތައް ނިކަން ތަފާތުވާނެ. މާ ކާރި ކަމެއް އިޙްސާސް ވާފަދަ ގޮތެއް އަންނާނެ ބީހުމުން. އެހެންވީމާ ބީހުމުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. އެވަރު ހަމަ އަންހެނުންނާ ފިރިހެނުންނާ ސަލާން ކުރުން ކަމުގަ ވެސް ހަމަ ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވަނީ، "إني لا أصافح النساء." ތިމަންކަލޭގެފާނު އަންހެނުންނަކާ މުޞާފަޙާ ނުކުރައްވަމޭ، މާނައަކީ އަތާ އަތް ޖޯޑުކޮށް ސަލާން ވެސް ނުކުރައްވަމޭ. އެހެންވީމާ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ އަޅުގަނޑުމެންނަށް ނަމޫނާ ކަމުގަ ވާއިރު، އެކަލޭގެފާނުގެ ސުންނަތް ދިރުވުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވާއިރު، އަޅުގަނޑުމެންގެ ވާޖިބަކީ މިފަދައިން އާދެ، ޢިއްފަތްތެރިކަން ސަލާމަތްކުރުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ، މިފަދައިން އަންހެނުންނާ ފިރިހެނުންނާ ދެމެދު މިއޮންނަ ބީހުންތައް ވެސް ހުއްޓުވުން، އެއީ ސަލާން ކުރުން ކަމުގަ ވިޔަސް ވެސް. އާދެ، ދެން والرجل زناها الخطا. އާދެ، ފާގެ ޒިނޭއަކީ ފިޔަވަޅުތައް، އާދެ، އެ ޒިނޭއާ ދިމާއަށް އެ ގެންދާ ފިޔަވަޅުތައް ނުވަތަ ފާޙިޝް ޢަމަލާ ދިމާއަށް ގެންދާ ފިޔަވަޅުތައް. والقلب يهوى ويتمنى. އާދެ، ހިތް އެދޭނެ އަދި އުއްމީދު ކުރާނެ. ދެން އޭގެ ފަހުގަ يصدق ذلك الفرج ويكذبه. އާދެ، ފަރްޖު އެކަންތައް ތެދު ކުރާނެ، ދޮގު ކުރާނެ. ކޮންމެއަކަސް މި ހުރިހާ ގުނަވަންތަކެއް ވެސް އެހެންވީމާ ޒިނޭގަ ބައިވެރިވޭ. އެހެންވީމާ އަޅުގަނޑުމެން ފަރްޖުގެ ޒިނޭއާ ހިސާބަށް ދިޔުމުގެ ކުރީގަ މި ގުނަވަންތައް ރައްކާތެރި ކުރަން ޖެހޭނެ. މި ގުނަވަންތަކުން މިކުރާ ޒިނޭ ކޮށްފަ، ފަރްޖުގެ ޒިނޭ އަދި ނުކުރަމޭ ކިޔާފަ އެހެން ފުއްދާލާގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ޒިނޭއާ ކާރި ނުވާށޭ. އެހެންވީމާ ޒިނޭއާ ކާރި ނުވުމަކީ ފަރްޖުގެ ޒިނޭއާ ހިސާބަށް ދިޔުމުގެ ކުރީގަ މި އޮންނަ އެހެން ގުނަވަންތަކުގެ ޒިނޭއާ ދުރުހެލިވުން. އަދި ކޮންމެއަކަސް ހަމަ އެފަދައިން ޒިނޭއާ ކާރުން ދުރު، އާދެ، ޒިނޭއާ ގާތްނުވުން އަޅުގަނޑުމެންނަށްޓަކާ އެކަށައެޅިފައިވާ އަނެއްކަމަކީ، އަންހެނުންނަށް ފިރިހެނުންގެ ސަމާލުކަން ހުއްޓުވާލާނެ އެއްވެސް ގޮތަކަށް އެމީހުންގެ އެއްވެސް ތަޞައްރުފެއް ނުބެހެއްޓުން. އަންހެނަކު، އަދި ކުރިން ވެސް ދެންނެވިއްޖެ، ހެދުން އަޅާ ގޮތް، އަދި ހެދުން އަޅާ ގޮތް ފީވާ، އޭނަ ކިތަންމެ ނިވާކަން ބޮޑު ހެދުން އަޅާފަ ވެސް، ދެން ވެސް ފިރިހެނުންގެ ސަމާލުކަން އޭނަ ދަމާގަންނާނެ ގޮތްތަކަކަށް އޭނަގެ ތަޞައްރުފްތައް ބެހެއްޓިދާނެ. އެފަދައިން ތަޞައްރުފްތައް ބަހައްޓާގެން ނުވާނެ. އެހެންވީމަ މިއޮންނަނީ އަންހެނަކު އޭނަ ސެންޓް ޖަހާގެން، އަތަރު ލާގެން، ހުވަނދު ލާގެން، އެ ހުވަނދަކީ އެހެން މީހުންގެ ސަމާލުކަން، އަދި ފިރިހެނުންގެ ސަމާލުކަން ދަމާގަންނަ ފަދަ ގޮތަކަށް ގަދަކޮށް އެހެން ހުވަނދު ލައިފަ ވާނަމަ، އެފަދަ މީހަކީ އާދެ އެއީ ޒިނޭ ކުރާ އަންހެނެއްގެ ގޮތުގަ ސިފަކުރެވިފަވަނީ. ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވަނީ، "والمرأة إذا استعطرت فمرت بالمجلس فهي زانية." އަންހެނާ އޭނަ އަތަރު ލާގެން މަޖްލިސްއެއްގެ ގާތުން ހިނގައްޖެނަމަ، އޭނައަކީ ޒާނިޔާއެކޭ، ޒިނޭ ކުރާ މީހެކޭ. އަދި އަނެއް ޙަދީޘެއްގަ މިއަންގަވަނީ، "إذا استعطرت المرأة فمرت على القوم ليجدوا ريحها فهي زانية." އަދި މިތާގަ ތަފްޞީލް ދެވަ މިއޮތީ، އަންހެނަކު އޭނަ ހުވަނދު ލާގެން، އަތަރު ލާގެން، ބައެއްގެ ކާރިން، އަދި ފިރިހެން ބައެއްގެ ކާރިން ދިޔައިރުގަ އެމީހުންނަށް އޭނަގެ ވަސް ދެއްކުމަށްޓަކާ، އެމީހުންނަށް އޭނަގެ ވަސް ދުއްވުމަށްޓަކާ އެކަންތައް ކޮށްފިނަމަ، އެ އަންހެން މީހާއަކީ ޒާނިޔާއެކޭ، ޒިނޭ ކުރާ މީހާއެކޭ. އެހެންވީމާ އަންހެނުންނަށް ވާޖިބެއް އެމީހުންގެ ތަޞައްރުފާތްތައް ހެޔޮގޮތުގަ ބެހެއްޓުން. އެމީހުންގެ ތަޞައްރުފާތްތައް އާދެ، އިސްލާމީ ޝަރީޢަތް ރުހޭ މިންގަނޑުގަ ބެހެއްޓުން. އަދި ކޮބާތޯ، މިފަދައިން ހުވަނދު ލާގެން އޭނަ އެދަނީ ވަރިހަމަ ހެޔޮ ނިޔަތެއްގަ ހެޔޮ ޢަމަލެއް ކުރުން ކަމުގަ ވެސް ގޮސްގެން ނުވާނެ. ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވަނީ، "لا تقبل صلاة لامرأة تتطيب لهذا المسجد حتى ترجع فتغتسل غسلها من الجنابة." ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވާ ޙަދީޘްފުޅުގެ މާނަ މިއޮންނަނީ، ހުވަނދު ލާގެން މި މިސްކިތަށް އައިސް ނަމާދު ކުރި މީހެއް، ނަމާދު ކުރި އަންހެނެއްގެ ނަމާދު ޤަބޫލު ނުކުރެވޭ ހުއްޓޭ، އެ އަންހެނާ ރުޖޫޢަވެ، އަދި ގެޔަށް ރުޖޫޢަވެ، އޭނަ ޖުނުބުވެރިކަމުން ފެންވަރާ ފަދައިން ފެންވަރާގެން އައުމުން މެނުވީ. އެހެންވީމަ މި އިނގޭ އެއްޗަކީ އަންހެނުން އެމީހުންގެ ނަފްސްތަކަށް އަދި އެމީހުންނާ ދިމާޔަށް ފިރިހެނުންގެ ސަމާލުކަން ހުއްޓޭ ފަދަ ގޮތަކަށް އެމީހުން ކުރާ ތަޞައްރުފަކީ އެއީ ފާފައެއްކަން. އެ ވަރިހަމަ އެމީހުން އެލާ ހުވަނދެއް ކަމުގަ ވިޔަސް. ދެން އަދި ކޮބާތޯ، އަންހެނުންނަށް ޙަޤީޤަތުގަ އަންހެނުންނަކީ އެމީހުން ރައްކާތެރިކަމުގަ، ޙިމާޔަތުގަ، ހިޔަލުގަ، ނިވަލުގަ ތިބެން ޖެހޭ ބައެއް. އެހެންވީމާ ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވަނީ، "خير صلاة النساء في قعر بيوتهن." ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވަނީ، އަންހެނުންނަށްޓަކާ އެންމެ ހެޔޮވެގެންވާ ނަމާދަކީ އެމީހުންގެ ގޭގެ އެންމެ އެތެރޭގަ ކުރާ ނަމާދެއް. އަދި ރަސޫލުﷲ ގެފާނު އަންހެނުންގެ ނަމާދާ ބެހޭގޮތުން ދެއްވާ އިރްޝާދަކީ، "لأن تصلي المرأة في بيتها خير لها من أن تصلي في حجرتها، ولأن تصلي في حجرتها خير لها من أن تصلي في الدار، ولأن تصلي في الدار خير لها من أن تصلي في المسجد." ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ގޮތުގަ، އަދި މި ޙަދީޘްގަ މުރާދަކީ، ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވަނީ، އަންހެނަކު މިސްކިތުގަ ނަމާދު ކުރުމަށް ވުރެން އޭނައަށްޓަކާ ހެޔޮވެގެންވޭ އޭނަގެ ގޯތީގަ ނަމާދު ކުރުން. އަދި އޭނަގެ ގޯއްޗަކީ ދާރު، ގޯއްޗަކީ އެ ގޯތީގެ އަދި ވަށާފާރުގެ ތެރޭގަ އޮންނަ ހުރިހާ ސަރަޙައްދެއް. މާނައަކީ ހިޔާކޮށްފަ ހުންނަ ގެޔާ އަދި އެ ގޭގެ ތެރޭގަ އޮންނަ ހުސްތަނާ މިހުރިހާ އެއްޗަކީ ގޯތި ތެރެ. އެހެންވީމާ ގޯތި ތެރޭގަ ނަމާދު، ގޯތި ތެރޭ ކޮންމެ ތަނެއްގަ ނަމާދު ކުރުން ވެސް ހެޔޮވެގެންވޭ މިސްކިތުގަ ނަމާދު ކުރުމަށް ވުރެން. ދެން ގޯތި ތެރޭގަ އޭނަ ނަމާދު ކުރުން ހެޔޮ. އާދެ، ގޯތި ތެރޭގަ ނަމާދު ކުރުން ހެޔޮވެގެންވޭ މިސްކިތުގަ ނަމާދު ކުރުމަށްވުރެން. ދެން ގޭގެ ހޯލް ތެރޭގަ، އާދެ، ހިޔާކޮށްފައިވާ ގޭގެ އެތެރޭގެ މިއޮންނަ ހޯލްގަ ނަމާދު ކުރުން ހެޔޮވެގެންވޭ އޭނަގެ ގޯތި ތެރޭގަ ނަމާދު ކުރުމަށްވުރެން. ދެން އޭގެ ފަހުގަ އޭނަގެ ގޭ ތެރޭގަ، އާދެ، ގޭގެ އެންމެ އެތެރޭގަ ނަމާދު ކުރުން ހެޔޮވެގެންވޭ އޭނަގެ ގޭގެ ހޯލް ތެރޭގަ ނަމާދު ކުރުމަށްވުރެން. މިއިނގެނީ އަންހެން މީހާ، އަންހެނަކު އޭނަ ނިވާވީ ވަރަކަށް، އޭނަ ފިރިހެނުންނާ މަސްހުނިވުން އެކުވުމުން ދުރުހެލިވީ ވަރަކަށް އެއީ ރަނގަޅު ގޮތް. އެހެންނަމަވެސް، އެގޮތަކަށްވެސް އަންހެނުންނަށް، އަންހެނުން މިސްކިތަށް އައުން އެއީ ފާފައެއް ނޫން. އަދި މިސްކިތަށް އައުން އެއީ އެމީހުންނަށްޓަކާ އަޅުގަނޑުމެންނަށް މަނާ ކުރެވޭނެ ވެސް ކަމެއް ނޫން. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، "ائذنوا للنساء أن يصلين بالليل في المسجد." ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، އަންހެނުން ރޭގަނޑު މިސްކިތުގަ ނަމާދު ކުރުމަށްވެސް ތިބާ މީހުން އިޛުނަ ދޭހުށި ކަމެއް. އެމަ ރޭގަނޑުވެސް އެމީހުން ނަމާދު ކުރުމަށްޓަކާ، ޢިޝާ ނަމާދު ދިއުމަށްޓަކާވެސް، ނުވަތަ ފަތިސް ނަމާދު ދިއުމަށްޓަކާވެސް އަންހެނުން މިސްކިތަށް ދާން ބޭނުންވެއްޖެނަމަ، އެކަން މަނާ ކުރުން އެއީ ފިރިހެނުންނަށް އެއްގޮތަކަށް ވެސް އޮތް ކަމެއް ނޫން. އަދިވެސް ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، "لا تمنعوا إماء الله أن يصلين في المسجد." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންކަމުގައިވާ އަންހެނުން އެމީހުން މިސްކިތުގަ ނަމާދު ކުރުން ތިބާ މީހުން މަނާ ނުކުރާ ހުށި ކަމެއް. އަދިވެސް، "لا تمنعوا النساء حظوظهن من المساجد." މިސްކިތުން އެކަނބަލުންނަށް ލިބޭނެ ނަޞީބު ތިބާ މީހުން މަނާ ނުކުރާ ހުށި ކަމެއް. "إذا استأذنكن." ތިބާ މީހުން، "إذا استأذنكن." "إذا استأذنكم." އަދި ތިބާ މީހުން ކިބައިން އެކަނބަލުން އިޛުނައިން އެދިއްޖެނަމަ، މިސްކިތުން އެކަނބަލުންނަށް ލިބޭނެ ނަޞީބު ތިބާ މީހުން މަނާ ނުކުރާ ހުށި ކަމެއް. އެކަމަކު ރަސޫލުﷲ އެބަ އަންގަވާ މިސްކިތަށްވުރެން ގެ އެކަނބަލުންނަށްޓަކާ މޮޅު އިތުރުވެގެންވޭ. ޙަދީޘް ކުރައްވަނީ، "لا تمنعوا نساءكم المساجد وبيوتهن خير لهن." ތިބާ މީހުންގެ އަނބިންނަށް، ތިބާ މީހުންގެ އަންހެނުންނަށް މިސްކިތަށް ދިޔުން މަނާ ނުކުރާށޭ، އެހެންނަމަވެސް އެކަނބަލުންނަށްޓަކާ އެކަނބަލުންގެ ގެ މާ ހެޔޮކަން ބޮޑުވެގެންވޭ. އާދެ، މީވެސް އާދެ، އަންހެނުންނާ ފިރިހެނުންނާ އެކުވެ މަސްހުނިވުން ދުރުކުރުމަށް އިސްލާމީ ޝަރީޢަތުގަ އެކަށައަޅާފައިވާ ކަންތައް. އާދެ، ނަމާދުގަ ހެޔޮ ޢަމަލެއް ކުރުމުގަ، ހެޔޮ ގަހެއްގަ، ހެޔޮ ތަނެއްގަ އަޅުގަނޑުމެން އެކުވެ މަސްހުނިވުމުން ދުރުހެލުމަށް ބާރު އަޅާ އެޅިފައިވާ ކަމުގަ ވާނަމަ، ދެން އެފަދަ ކަމެއް، އާދެ، އެފަދަ ހެޔޮ ކަމަކާ އެއްވަރުގެ ކަމަކަށް ނުވާ ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން މާބޮޑަށް ޖެހޭނެ މި އެކުވެ މަސްހުނިވުމުން ދުރުހެލިވެ ރައްކާތެރިވާން. އަޅުގަނޑުމެން ކިޔާފާނަން އެ އޮފީހެއްގަ މަސައްކަތް ކުރުމޭ، ނުވަތަ އެހެން މަސައްކަތެއް ކުރުމޭ، މިފަދަ މަސައްކަތްތައް ކުރުމުގަވެސް މި އޮންނަ މަސްހުނިވުމާ އެކުވުމާ މިފަދަ ކަންތައް އަޅުގަނޑުމެން ޖެހޭނެ ދުރުކުރަން. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ދަރީން ތަރުބިޔަތު ކުރަމުންދާއިރު އަޅުގަނޑުމެން ޖެހޭނެ މި އަންހެނުންނާ ފިރިހެނުން އެކުވާ އެކުވުންތައް، މަސްހުނި ކުރުވާ މަސްހުނި ކުރުވުންތައް ދުރުކުރަން. އަޅުގަނޑުމެން ޖެހޭނެ އެކަންތަކަށް އިންކާރު ކުރަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގާ، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހިނގާ، ތިބޭފުޅުން ދެކެވަޑާ ނުގަންނަވަންތޯ މި އުޅޭ ސްކޫލްގެ ކިންޑަގާޓަންގަ އުޅޭ ކުދިން، ނާސަރީގަ އުޅޭ ކުދިން، ނުވަތަ ނާސަރީ، އެލްކޭޖީ، ޔޫކޭޖީގަ އުޅޭ ކުދިން، އެ ކުދިން ސްކޫލުން ނެރެގެން ބައެއް ދުވަސް ދުވަހު ބޭރު ބައެއް ތަންތަނަށް ގެންދާނެ. ބައެއް އަދި ތަޢުލީމީ ނުވަތަ ތަރުބަވީ ބޭނުންތަކަށްޓަކާ. އަދި އެފަދައިން ގެންދާ ގެންދިޔުން އެހެން ފައިދާ ލިބޭނެ ގެންދުމެއް. އެކަމަކު ދެކެވަޑާ ނުގަންނަވަމުތޯ މިފަދައިން ގެންދާ ކޮންމެ ގެންދިޔުމެއްގަވެސް ހުންނާނީ އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ އަތު ގުޅުވާފަ. އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ، އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ އަތު ގުޅުވާ ގެންދާނެ. އަދި މި އުމުރުއްސުރެ ފެށިގެން އަޅުގަނޑުމެން ކުދިން މި ތަރުބިޔަތު ކުރަނީ، ކުދިން މި ހާނަނީ މިފަދައިން މަސްހުނި ކުރުމަށް، މިފަދައިން އަދި އަންހެނުންނާ ފިރިހެނުން އެއްކުރުމަށް. މިއީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އިންކާރު ކުރަން ޖެހޭނެ ކަމެއް. އަދި ސްކޫލްގެ އެތެރޭގަ، ކްލާސް ރޫމްގެ ތެރޭގަ ހިނގާނީ ކޮންކަމެއް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ހަމަ ޔަޤީނުންވެސް ކިތަންމެ ދުވަހަކު މަގުމަތިން އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރެއް، ކިތަންމެ ސްކޫލެއްގަ އަންހެން ކުއްޖަކަށް އަދި ނިކަން ތުއްތު ކުދިން، ބަރީއަ ކުދިން، އެކުދިންގާ އެއްވެސް ކަހަލަ ގޯސް ޚިޔާލެއް ނޯންނާނެ ކުދިން، އަދި އެކުދިންގެ މަސްހުނިވުމަކުން އެއްވެސް ކަހަލަ ފާފައެއް ނާންނާނެ ކުދިން. އެހެންނަމަވެސް، އެއްކަލަ ކުދިންނަށް މި އަޅާދެވެނީ ނުބައި ބިންގަލެއް، އެކުދިންނަށް މި ހާނުވަނީ ނުބައި އާދައެއްގެ މައްޗަށް، އެކުދިން އަޅުގަނޑުމެންނަށް މި ތަރުބިޔަތު ކުރުވަނީ ނުބައިކޮށް. އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރަން ޖެހޭނީ ރަނގަޅަށް، އަދި އަންހެނުންނާ ފިރިހެނުންނާ އެއް ނުކުރުމުގެ މައްޗަށް. އަދި އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެ މިކަން ކަންތަކަށް ސަމާލުވާން.